โอ้ฮัลโหลฮัลโหลมีที่กันข้ากเลยลูกังจันนินาฮิอันกุสินคอมพิวเตอร์เลิร์นิ่งเซ็นเตอร์โมบายเลเซ็นเตอร์นั่นเองพูลบีฟัสราวน์จันลีนะเคเลโดนะจันนินาฮิอันินจันทังไอ้กันตายเสียตาฉันช่วยกันปูลลำปังอ่ะจันนักเขยตัวที่เฮียนินฮาร์สันนั่นไอ้ที่น้องฟังอินกันฮันินเสียที่มาเล่เป็นกันจันตายเดี๋ยววะนี่มาเสียละตัวนั้นจังเรียวที่เฮียนเม็ดกันจันที่ตัวนั่นนี่น่ะเฮียนตาเรียดเลยมีสมหิปทุมมันเนี่ยตาเรียดเล่จันเวบัวละที่ตัวนั้นเขียนจันที่ตัวง่ายละส่วนนินตัวน่ะเฮียนินนินนินโตอ่ะอาลูอินไวต์กันที่หัวหน้าอันโพลเตอินไวต์มาสาสาเต็นอันลูดนันลูดกินมาสาสาเต็นใส่แต่ทางโดนนี่อินไวต์ตั้งอ่ะตู่จะซอกแง่กันลูดกินภาษาอังมาราลำปังฮีมันลูดมาชัวเมียมาราลำปังนั่นละกินเราเดาโอ้มาราลำปังฮีอันกินภาษาโซก้ามาราลำปังฮีอันนึงใส่กันข้างเทโดนนี่Lord of Legendary ลำปังเฮียนนักกิมละว่าประคัดันละไงนี่ลำปังเฮียนไฟต์เลี้ยงอ่ะอารันกิมเวทไม่ตัวละไงอ่ะอีกอลติฮิLot of legendary lam panga ni ya. Polte mo na lam panga daw la omvu maya ni hi. Rasputin ho kadar in zat nge Rasputin hi kapu lan ni chi alawa. Rasputin ho hi ngor o gan so tange. Rasputin hau khet hun tur hi ka va she mei lo ve o e dam pang ri fri lo chou ve hi an kim to boka เพโรเอกีเต็นที่อิสราเอลเฮียนินงามหัวสักสักขบไหมนินเบนุยนุยตัวละง่ายยังนินริ้งเว่เว่ตัวบุกกันสตาร์ตังแต่เฮียนินเราเรียกเตะเสียไม่เท่าเฮเพโรเอกีเฮโร่เอกีเท่าโอ้เอ็กซ์บอกันเบนะลอตออฟเลเจนดารีลำตองอินเอ้ทีมมาราสควอตทีมมาราสควอตลำตองโซ่ที่นี่เบนส่วนจวนจุดติดจวน Lot of legendary ลำปังอินบารัตสันเบนะมาราลำปังอินกัจจาอันเบนเดียก
ka lamdan hi dikang chumo mara nge mara mara te dikin ka sia adik lo chu nin no sei sak nei turin ka ron nge le sap nei cheu pul dang tung he life to na pukal sona kat description ah hang ka da pul dang life na vel kha chuan thami khan win lo en kwal lok nei ro chuan je mama je ich mama sa tu ten in tum do no soi lok te ti hen tunai tum tu te hi lord of legendary le ti mara squad ania oh mara squad lam pangin msn ms han yang suma ani hian in cyber ron pika jai nai tum tu te hi lord of legendary le ti mara squad 1 ten ia chuan lot of legendary lampang hianin san na na do nam ni sin san le kufra la skin foron bay moi khop mai mark ni chuma du oma hian nge la ko do ni si clone zarin hi pul bi hi kan tran tlai de le ka chu wangin อุดเสียแขกตัวจะพวกข้านินไลฟ์เละฮอตจะกรุบลำปางอ่ะที่ฮานินแล้วไงเวนเละส่วนเวลาโชว์แม่อิสเรลันซิลวานาลาดูอแมนกัตโตละเละพวกอ่ะโรซิสาโรซีลอตออฟเลเจนต์ตัดที่ลำปางแค่ในเงินลากเวเละโน่โน่เอ๊ะจะส่งไงซิเลน่ากากูราละkagura ron na dazo te tunan pin de do na north korean lama chang ta pun lo ena ni hi north korean atang in mara fence o anti ya ti mara fence lam pang kha se char sa rang o ti poka rem svi ti mara ti hi mara ti hi rem svi ti mara ti hi ni hi ti mara squad member ni poka polte youtube lam pa ron troi om hala usf marve na chang in mara fence ka omer ron ti poka ni hiในนาโปลเต้เคแล้วโดนจอยอมจะครบไหมส่วนนินทีมมาราสควอตลำปังยังโรจารันเบียนะลอตโตเฟจินตารีและมินฮาร์ลินเบียนเบเล่พวกอ่ะส่วนมักส์เมนันละตัวนี้นี่ลอตโตเฟจินตารีลำปังเฮียนินชาจูเนียร์เลียนมิสซิสเฟนสันงาสีโซกัดไม่ตัวหน้าสีส่วนjems pon kan chak do na ron ti a nan pa khia ni nge lam dan tu to ka sha ka lo lam sual nok nok ani poin min nau sha thiam pe mei te u yu zong nu zong la don nge lis la zok don o ni hian na che chung chung in en ve sha me mara fans ka ni ve e hei o ron ti le boka mara fans an tam khop mei zai na hiannet che chung chung ten lo en ve lo um khop mai mo nam do ne chat to jok sia thiam a har si khop mai ta jan hi ro pik po hi ro thia hi nam tak tak to se la wa phang thiam te han man tak tak hi chuan in ni zan le zan in a hian kan ma ni ke ma ni lam pang kan net po hi te min a che dewa chu wang chuan inthum ji nge nia to nai ka ren mumal om thalo ne na mumal lo wang hen nge ne thi a che je je me tu wai mi she thim na ka ron dil le ngoi ngoi ani andhra pradesh number 38 ka gura e ga lo ma mizora number 82 zero mrs lo na om boka an pui do ne mara tru lam kan chak to a mara wan lam in chak nge nge yangai ti le boka nam don khop mai มาระวันลำพินจักเทงเอ็มโออันติมอันติมดังเต็นุงซุยินดังเห็นจักเวเทงเอ็มโอมีชิสโลนเต็ปโอนันล้านเละตะเดมเดมแมนเนียวโปโอแล้วจังเห็นกันเอ็นเละแล้วจังเห็นเอ็นเละไม่ละแล้วจังเอ็นเฮียนินอันนวมเรียวชูฟังอินตัวตันปนอันดวมมากหมูกิมเทยจกตัวละกันง่ายเด็กก็จะ
igal te li sto ma te ta hian mit an lo en beya he ta ma hian khu fa hi li vi ti tunge li va ti tunge ng ti lam tunge e vi nge po ka se to bik chung lo a sk fan step on do te o he ta hian green jar lo in fa ma chun san le israel a hi tu nge man silvana mo silvana lo in check me ka lama hian but lama hian pau sa rong ko tlat mai pau sang ko hian mi dit ni kan nga ka nga chumi no wa game kan chun zam le don ni pau si game khata hian in le lam pang po hian an la call ve thei le thawa vai thum lai call thaya nge vai ni pau ska vai thum mi ha pe pau vai thum tar call pau vai thum ma call thaya ni hian ni restart an call thei boka masela minute ni ma in restart an call tu ni ya comment ka au phu de ulan de hi ka au phu le thei tu na hi kan nong ma chau riu me ya au vak kan tum thina ka thian theo po hian ni au ngek ngek ro min thina ka au vak vak thei tho lo am min ro thiam sham sham mai teu ka au ring tel tel tu ram lo ngai teu han au tak tuk tu nghe 28 ta kan continue le nga pau san chun som du le chuan in arong call chun som le nga chuan kan pau chun som le nga mai don ni angian pau san an thu rem lo nghe ni nga thil ti lak lo lut tuk lai theng sil phot nga ang chi te nge ni nga an thil ti tur kan se ve to si lo wa ku va ga han le lok ti te pon ni mai the a chu vang in tu chang rai lo te kan chan le do ni zai na hian himi zo hian team sk le blood moon wolf te ani khel ve le nga don boka ani hi pu nom le tu rang ai ni boka team sk lam pang hau hi bong tal mek te pon lo om boka oh tu na start le ang kama hian Mrs. Stone le Alice Roses are rosy then oma mi ta hian in be don em ni oh nen be lu tuk lo he ta po la deu deu tang in chi khum le shi phoda ni tuk ver au la dak ro thu and I'll pay kick my dad tuk ver a hian ka ta ga ma ka gura hi om ngar ngar me ta hian in ni hi him view tu rangai la chuan hetlam ah hian san le silvana pon lein check pian bu khata hian lo bi ru ku fry zi lo zi lo in tlan chi san nal nal me kal san dai ne tama hian in an keng don nge mi ta oh say bari ron first but if so kin say bari ron altia moi tak main nim ka tangin ka gura ha tlang nel riok men ti niang ron choi no mai lama bot lama fight oma ka mit lama lo me ri chiam te o zilong te oh top lama hian ni an geng le nga la khufa khufra zong fu do ni zong hu zong le ta la oh ranger hi athiam chuan in tangkai takina khel chho tu ra ngai la tu na hian in level 4 ni to a ani hi maxmen ran che pui hle tu ra ngai phut te ang chuan in tu na hian in blue team lampang a mara lampang hian in ओ ताटरान लफता ओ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  छुगलो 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 हेतम हेन ब छुग छुदो लवे हे नो थित्रे पलो मन नो थिते वे वे मरास्कुत लंपंगा ओ खुफ्रा हेन जोंग मुदो नेम उम गत गत तो न ओ ओ इनपुट फन ओ फिकर मेन अन नल लुतु खुफ्रा इन जुक थत जाउ मया हेतम हानिन एलिस का रिकॉल तदे मिशन जोनिन मरा लंपंखा अन पुइ हरमा बानी तुना खान fra te ho an biru le ta thap me ta hen ka gura om boka mara lam pang fen san nei tha boka first blood thu hu ta lo ti ya mara lam pang nge nge ni support tha khop mai support tha thi lu ne tim a khel te ta nge nge po hian in lo shafek lo ma se lo om do na o ho khu fra ron zuang khu lu tuk โอ้เลยกระโตดวงเทพเลยฮะกระโตอินโอ้อีฟินอัดเละเทโดเนี่ย
Oh, thật lệ ta. Chả bốc in đập bốc kì là khu phá ưu thích bốc cả gô ra in đua mà lâu thật về lệ. Ý gà lìn. Chả lâu là ổng bốc á chả hi. Thiêm khóc mà hãy anh hi. Nhi mạ sẽ là at least theo in hàn gang về lệ ngá là ô chả escape thế đô nên. Sẵn in áo vô dùy giọt giọt mấy chả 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 dư nha. Ô thích phá ta. Silvana in. Anh ni lâu dô gà lâu hột bệt ta. Sẵn bộ. Ồ, ai, rai vật mong át tốp lắm át thầu lệ tờ đây, mây. Cho nên tại hiện nên xây bảo lô in pháp lệ hà la MS. Khu phra hiện nên anh văng, văng át trúng lệ chất, mê hay khu phra lệ đủ mà. Đủ mà lệ, đủ mà rồi chúc thả lệ. Thì chú anh hết lắm hình xây bảo lô mà. Anh bị thế đó nè, bột đám hình phải tổng lệ ngay đó nè. Ồ, lệ, Ranger Day is theo lệ. Roses are roses. Oh, gato chung phu lệ tội. Ma sẽ là khu phra sử dụng nó. Dù nên truyền lệ sửa ý gọi thế hậu em mê xuyên nhìn. Đúng rồi, mạc đồn em mê xuyên nhìn. Bà phá là đồn hay thật hẳn sáng ra mê á. Chụp thật đồn. Ma sẽ là à, truyền đây á. Là mạc hiên nhìn bùi tu bà mộ á. Ồ, lê anh luôn chụp thật ngà la mà ra lắm bằng. Ồ, ta chân là Silvana anh sân lâu thật ra Granger hiên rồn ung thả. Mà sẽ là rộn ung mân tà lâu, rộn ung mân tà lâu. Chú nên là mà dì lô ngà lâu, ông mà làm tìm mà rả lắm bằng. Bùi tu này mà mộ lệ tỏ khóc, mấy mà rả lắm bằng khăn hay hẳn bùi tà u. Nó chả gà bà thú mân bí rùa mà nó ông kêr mấy xì ô lê lù chịt lệ ta. Anh sẵn dịu à, cú gú rãnh sẵn lệ bốc ô, rô rô xả rô rì kì nè lệ á. Ý mốt nè, like kéo mấy. Mà rả lắm bằng rộn tài lệ tật lật, mấy ô bà thú bốc rộn chúc về á, gà tô rộn trùm đô nèm. Say bà rin tối lệ tân nội mê khu phá. Ô bùi lúc tục. Nặng lúc tục đúa mà. Đúa mà đúa mà. Em mê xả lâu thi về lệ bố cạ. Thả thi lệ. Đúa mà thi tôn. Đúa mà tán xả lâu đúa mà. Đúa mà bộ lưng fix ra tên lâu thật về lệ. Mịt lắm ạ hên in. Silvana lệ. Mạc Israel lệ mạc lòng in bây ạ. Ô. Y mốt nền. Thì lệ ta dễu dụ mấy. Mà ra lắm bằng hậu hì hàn kèng. Hàn kèng đều khai hàn bùi dọc. Yên là lặng xin thất mê chú vãng yên xìm chặt đều hàn ngay. Hà tiền rừng tố lên đi ngay lộ vè. Hậu y tình thar lèng ưu tín. Rì rù phim dọc ăn trần lẹ đều hàn ngay phèn xin ngạ xì á. Chú tị la yên. Lord of Legends rì tế bọ. Nà kèl chặt luông khốp mê hàn ní xì hàn yên. Ang khu phá tế lý tế. Anh này sân nè, Granger nè, anh này hâu hi. Anh hôi sắc sắc bốc anh kinh phô lâm hôi dọc sĩ chất mê tập lâm ạ sĩ văn anh. Anh kinh lệ dông hay lâm ạ bút lâm ạ dì lông lâu bầy lệ bốc dì lông thi tố. Nó lệ y gà liền mì sĩ tôn lâu thật ạ. Ngà tô rồn dùông lù đũa mà. Lệ lệ ngà là ô lệ. Mạc cái tế hâu nè. Tinh anh tị đô, tinh anh tị đô, tinh ta sân lệ phút đô, tinh tốt lắm ạ Silvana. Ta rất là viên hiếm dấu tờ lầu lê. Lưu sức ra tế hi Lord of Legendary lắm bằng Squad Leader anh ý á. Chú anh in at least tế. Ô, khu phá lầu dũng phụ lệ ta. Ta mà hiện ta tạo bụi ạ. Ô, Silvana lâu hồi dính chất mây. Blue Himara, ô, Blue Team Himara anh ý á. Chú anh Red Team lắm bằng Lord of Legendary anh ý á. Hiện in mất phụ nôm tập mình anh tira nè lưu sức ra tế hà nì ta tà lâu lẻ xe bà rin phố cáng lẻ tâm hội mấy đứa bà nì nì vai lê vi lâu thật lẻ bà kà ô lưu sức ra tế nì xe lâu thật về lẻ à lẻ đó nghe gà tò rộn trùm trở lát với lúc tục đứa mà ngắt tình nghe khắp tạ khá nì hắn trùm mà nì lâu ai trùm bà đứa phục. Ồ, rồi rồi xa rồi gì thế, hết là mà hình xin lộn hình, ồ, lỗ hụt rõ nọc nọc mê. Anh là lát cá cho liên xích ra thế hì. À chân nếp lâu riêu mấy giấy là hiền, nó thật lệ thế thôi nèm. Mà sẽ là, ồ, xe bà rin vô càng lệ, ta nó mê môi nó tục rì ngọt em mê sân lâu thật về lệ bố ca hết, ta hiền hình khu phá rõn chú ca. Nhưng mà sẽ là dục năng chính mần tờ lâu vế, bà càng lâu bù xa mi tạ. Nhưng mà sẽ là mà rắc lắm bằng anh chụp thật lễ ngà. Bất là mà hiện sân hết chụp lễ ngà luôn em nì ô lê. Chúa nín hê lắm bằng ả hiên nín. Chúa lễ tế ú hà nín bê lễ tế ú.
in suwal ka po nom der bein bein noi noi mai sala Mrs. Stone he ti maraskut lampang oh igalim tha ju ne lo that le a Mrs. Stone and vor ka ne tan no mai msn lo that ve thi a don lo oh le fixal te ni se lo thata fixal te in MSN Levi lo Levi lo that le Levi ti hi dilong tu MSN Rose a Rosey that le book le fixa te in double key ve book ko le fixa te triple key va han pui e an ma fren hi Granger hi Granger hi oh Mrs. Stone in a pol te that tu tu ba lak tu min tan al thau vut vut mai a hol ral le tanai mai le execute zong zong le ral ne khop mai tama hian ma ka dau thi te khop me i ga hi ron chuk ve de ngal boka tha junior lal tha a tang ro le lal tha lal tha lal tha po hian kills pali lo nei to boka chuanin ta hian in han en ve le zoi zoi ula an thil lak ang te po kha i ga lin tha junior lo that le boka o le emission i ga lo that ve le ngala do man hi an eng tinge ti don sanina khong takek me o le Mrs. Stone ron lut timing khup me a ti don em o le a ti so kam ba zo koi nu tuk ma ka thi ve le do man ki so ne ve le o le su chal te bo kalon dang le ta em me sa lo that ve nga la a um thale nga silvana uma trang ro zilong kan start te anti ya zilong hituna hianin kills pahni alo nei to a voi nga thi to assist pahni anei to boka fence anga khop mai ani hi tunai tha khel angai don ni thi le dam kara leng ve kan ni na chungin tunai hin thi tlem de osila tha khop pang ani po hi ni ka po asking po mo o tha khi thi don em le mun tat mi ta in pe don nge he ta ma hin san le zilo Mrs. Stone le mark an in pe don em le san nal nal mai ton le ni her le nge yang ti in ti chuan in he la ma he khu fra po he in de sai khop me he lan kol ve then mai boka ti chuan in igal le du ma te tha junior te lil fixa te te revi te point nei khop mai เอ๊ะตมะเฮียนินโอเลโรเจอร์สาโรเจอร์คามิสสโตนทีมมาร์สควอดลีดเดอร์อินฮัลโหลบินป๊อปไม่เลยเอเมสฮิตลานเชเทโดเนมัทกาซิลวารอนปุยโอครูฟรายนั่นนอร์เบตันนอร์คุมซิลวานารอนลูดเลยเจี๊ยไม่ซิลวานาโลโฮลเลยจัดไม่อะวิจัดไม่ได้ปกติละอ่อมเท่าเว้ชวนินตาร์ตอันนั้นติดเชียร์ลิลฟิกซ่าแต่ฮิตชะตอกขบแม่กิลส์ภาษาอันไหนต่อนั่นนี่ฮิโรดออฟเลเจนดารีลำพังสควอดลีดเดอร์อันนี้อ่ะซิลวานาปอยมอร์ตัลตี้ละเละเจี๊ยบุกอันนี้เขาเป็นไอเทมที่ฮิอ่ะสวยๆที่ฮิบวยท่ากับเราเชฟกับเราโอ้เลยโอ้เอเมซ่าเอเมซ่าเลดเทย์ดอนเอเมซ่าชีต้าปอยตุกอารุทิพย์โอนอันนี้อัลติมังมันสีเหลาสกิลมังเองมามังบอกสีเหลาเนี่ยเราบีร์ฟุกคอมเมลี่สรุปตาห่วยคอมเมนี่โอ้เลยโอ้อาฟังหันมอยเอ็มสุกลิสคูลิสคูโอ้อีกเด้งอังเด้งอัดเด้งหุ่นเจ้างั้งที่เต๋อลมคุกไหมตาเฮียนี่โอ้มิสซิสตอนอรันลูตาอันโลลมนั่นสมัยเชียโอ้อรันดับเบิลกีลาชะกันอมบุกขี้หันถัดเร็กเทนิตลันเซาโรเอ้บ้าฟลับพดโจดเดินอีกโลดอันโน่ละมันตัดไม่เลยโลดออฟเลเจนดารีลำปังอินโลดอันไหนอะที่ชวนทีมมาสกอตเฮียนอินลาวินเฟนง่ายโดนขบเมตุนเฮียนโลดอารมณ์กันง่ายละบดเลนละมาเฮียนอินจิลองเฮียนละมาเฮียนเราบีรัวสันอมบุกขันนี่เฮียนอินสันจูอันอินอมมาเตียนยังเฮียนเลดสันได้ไม่เฮียนละมาเฮียนอินมีละมาอารมณ์ชาวโอ้มุดตาปุ๋ยลุกตกอ่ะข่อยนะโตตกมิสซิสโตนี่โอ้ลุกสุดสัตว์เจ็บปนชาทิตโตนโอ้ชาเล่นมันโอ้ส่วนจอยโดนเองโอ้กังเอ้ยกะนั่นลุกตกเฮ้ยดับเบิลกิลโดนลุกสุดสัตว์เจ็บตั้งสองห้องโลดเฮลังอาเทียนินซิลฟานาเล่กระโตยนโลดนโลดดังเตะเลยต่างๆบุกนะโลดเดสตาโลดจีโป้เฮ้ยเลย
แบล็กพิงค์ลำปังอันนี้เอ็มนี่เห็นไหมจ๊ะฮีลิสฮีแบล็กพิงค์มีใครมีโรคโอ้คันสุดยิ่งโตแล้วโอ้เล่เล่ฟิกซ์ราเตนอิสเซลทัดเล่กัตตอร์นจุ่มโดดในเล่โอ้เล่โอ้โอ้ทุกคนทีมรัสกอตแทนฟันป่วยแอร์ขึ้นสำเนาชัดเลยเนี่ยลอตโต้เฟเจนเดอร์เรียนสักก้ามันลบป่วยอมครบไม่สติรัวลินทีมรัสกอตโป้ขึ้นสำเนาชัดตักจุ่มยันฟันด้วยอะกันอุ้ยปุ้ยตักเซตเซตอันนี้ตัวจังเลยเราจะเห็นสแกนเมสซี่กันนั่นจังเลยตอนนั้นทีมเอสเกลเล่บลัดบุนอุฟแอนด์เราเนี่ยไม่เราเอ็นสักเลยเช้าตัวนี้กันเงินบุกเจ้าเนี่ย
โอ้ฮัลโหลฮัลโหลตูนไหนยันเซคเซคเฮดเมสปูลบีเซคปูลบีฟอร์สราวน์เซคเฮดเมสกันจนเละโตโตนะไอ้ตุ้มตูเตฮีทีมเอสเคเล่บลัดบุนอุฟตัมปังเตนี่อ่ะอันนี้ฮีเมสนี่นะฮันนี่จะยันตันบีส่วนนินตูนไหนยันอันสกูตไอโอเทเวเวประคัดกันเวกันเอตาจวนินอันนี้ไฟตั้งอันนี้เฮียนี่นั่นโปรเตอร์ลูดกินพัสดุจกินใส่กันทั้งเหลือเทโดนี่จวนินตัวนั้นเฮียนินอันนี้ริมเวเวตัวตัวละตั้งอายาดูดังเจ้ากันติสันเวเล่ฮอตตังอ่ะไฟต่อเตะเสะไฟเสร็จละมาดูจิ้มมาสะโซกโซกินใส่ตันทังเทโดนนี่เฮนรี่เอเมสอะเรนโอมาโซรี่ติดเท่านั้นดูตาไซเลนซ์พลีสติดเท่ทีมเอสเคลำปังเขาเฮียนนั้นดูรังขบไม่ยากอันนี้เขาฮีใส่อันข้างเถงาโตนะอันนี้เขาเฮียนอย่าง silence please ติดเต้รินออกมา Henry M S ะจะขนาดเต้นนี้อะทีม S K ลำปังลีดเดอร์ที่จะขนาดอันนี้อะ Henry M S ะที่เฮียนลีดเดอร์นี่ตัวรวมสอกตากันเราไงค่ะอันนี้อะตั้งยี่เบย์กันตัวไหนเนี่ยตั้งก็คิดเอาตั้งก็เอาตาเนี่ยอาจจะมันเราใส่ก็จะนั่นเขาเนี่ยอาจมันติดจวนนินโจอันนี้เขาเห็นอันนั้นหมูน้ำเฟี้ยวตัวละง่ายอ่ะส่วนนินส่วนจังเลยเราเตะเฮียนินอันอินรินเจโตรส่วนนินกันสตาร์ต่อไม่โดนนี่ส่วนนินส่วนอินักเหตุตัวเตะทีมเอสเคและบลัดมอนอุฟเตเนียทีมเอสเคฮีทีมสกอยะที่นั่นนี่ตัวอมตั้งแต่กระหันง่ายงูตาดิกเราไม่เทบก่ะกระบะเฮียนเฮนรี่เอเมสฮีอักมุนมฟาลตัวร่างไอ้นี่ยาทีมเอสเคลำปองเฮียนบลัดมอนอุฟลำปองให้จนชาร์วอลขบไม่อันนี้ทีมเอสเคลำปองอินฮาร์ลีนอนเบนะส่วนนี้มันจะตะบลัดมอนอุฟลำปองเฮียนนี่เงี้ยเบนล้นบางมันอุ้มลำปองเฮียนหุบผุดลูกตุ้งตีก็เหล่าพี่โจกันบางมันเบนะทีมเอสเคลำปองเฮาฮิกับแมวเสียดเท่าปออันโอมาทีมเอสเคลำปองเฮียนตัวฟังอินเกมนี้จังหวะโชคเขียนตักเขียนอมบักโลกเท่าไงใช่แบบนั้นเบนเวเลยทีมเอสเคลำปองเฮียนนี่บางมันอุ้มลำปองอินกัจจานเบนเลยนี่เฮาฮิสิ่งอะไรเขาเนี่ยรอนนิรุปไหมอะเอ็งตักรอนังมาอันนี้ให้ทีมเอสเคลำปองเฮียนินอันสอบเชฟตัวง่ายอะเรื่องนั้นสั้นนะรอนล้านนี่เฮียนินเอ็งติ้งตักรอนมั่งชั่วเวียงมั่งอีกราชเฮียนอย่างเงี้ยหลักโน้นอีกราชสกินปอลอนใบมอยครบไม่อีกราชเฮียนินนี่ฮีเราลำทูก็ไม่ได้เราไม่เสียมีเพื่อนทั้งสิบตัวนี้นะพอพ่อเลี้ยงกูป้าให้เราเนี่ยเสียตัวต้นนี่เฮียนี่แต่นักพุทธมลวะสมัครเฮียนี่สมัครกันติดต่อป้าดิไม่ตัวตัวกันง่ายนี่เฮียนี่เอ็กซ์บอกเราเนี่ยเวลเล่บอกว่าเรื่องเงียบตัวนักกูนี่เฮนรี่เอเมสันแท็กเรียลเราเนี่ยแต่นั่นไม่ได้ไลท์บอลสกินเนี่ยเราเรียรุ๊บไม่นี่เดี๋ยวข้าหน้าเฮียนินฮันนาบีเฮียนระบบก้านี่ฮิ
ไลฟ์โหลดเอตุเทนขัดขั้วนั้นหนุ่ยง่ายในเราโมเออหันอาบีรันปีกฟังเฮียนินหันอาบีเฮนั้นหนุ่ยเด็กเล็กสินะถูกได้อะเอาปีเราเอ๋ไม่งั้นติเงินปีกเด็กสิ้นได้ทันทีอ่ะตัวจนวันนี้บาร์เซโลน่าจิตวันนี้ไนท์วิ่งเฮียนยังไงเบียนตัวเนาะไฟเตอร์เบียนสับไม่เราโมอันนี้เฮียนยังไงยังไงมิชผมเบียนสับโลกโดนโอจะให้นันหน้าบีรันนะตั้งยินเบนเนี่ย silence please เสียงยังไงรันเบนเลยตัวน้อ silence please silence please สร้างยังไงเนี่ยงะมาตัวเบนยังไงเนี่ยโอ้ sorry ที่สร้างตัวโอ้กิ้วส่วนรันเบนครับเบนนี่เฮียนี่กิ้วส่วนเช็คเนี่ยเราเดาชินระวังยังไงเนี่ยงะโอ้นี่เขาเฮียนสิ่งอันนั้นปิดโดนตัวนั้นเห็นสิ่งให้เองสิ่งอะไรจะไม่ต้องการเช็ดซ่วงแล้วว่าตัวนั้นเฮียนินทีมเอสเกลัมปังเฮฟินสังหากันเรื่องแต่แรกนั้นฟินสิ่งเล่นในวักเอาไงอาดัลลอมจอยปอร์ตนุ่ยแคร์ด้วยไม่ตัวนั้นทีมเอสวาลีรอนแล้วตัวนั้นไม่ให้เฮียนโอ้สิ่งโอ้สิ่งสิ่งอันวาลีรอนละสิ่งเท่าแค่ที่เอ็นอาซาอมโตครบไหมทีมเอสเกลัมปองฮีจะหาหน้าฮีโฟร์เอ็กซ์เซนต์อมเวตโตชินันนี่อะเอเมสเฟนส์รูปก็รันเทปากอ้อก่อนจะหาหน้าฮีโฟร์เอ็กซ์เซนต์เห็นเราอมเวตโตชินันมาเส้นให้ยัดทั่วตัดแม่นี่ฮีไซคลอปส์รันลักตัวมาสอร์เรลี่ไซเลนส์พรีสเตนนี่อันนี้เชียนอินโกงไว้แต่กันนี่ตัวหน้าเพื่อนผมชมเดี่ยวชุบตัวละก็ง่ายก็ตอนนี้เชียนเท่าที่ชุ่มอะไรจะอันเตียงตักตักขานี่โอ้โหเลยเฮียนินสกินปอร์นเบย์มอยครบไม่อะไม่รู้สกอลเฟลพอดเงี้ยนี่งะสกอยเท่าตัวนี่เอ๊ะอันติดดูนี่เฮียสกินนั้นหัวเลยงดคนให้ตัวสกอยเท่าแต่อาบวงเท่าตัวนี่อาปืนก็ติดดูเนี่ยมันเอาสกินสดลอยๆไม่ใช่นี่โอ้ปกุยต่อปอสกินอะไรนั่นเบย์มอยครบไม่นั่นนี่เฮียนี่ไม่เดินปุ๋ยโดนเนี่ยไนท์วิงอินร่อนปังโดนนะสิ่งหินเอ็กซ์บวกปังโดนบวกอ่ะเฮลามาเฮียนเฮนรี่เมสเฮียนไลท์บอลสกินร่อนในเวซุกเมื่อนี้เฮียนทีมลำปังฮิตัวนี่อินสปายเนี่ยเรียนออกมาหน้าร่อนคลับกีร์จุดไม่ตัวละง่ายละบลัดมอนอูฟลำปังพอยน์เฟนซ์ร่อนเนี่ยบลัดมอนอูฟลำปังเขาฮีอันเทียมเวียวตัวละกันง่ายงดอันนี้มันสร้างจังส้มขมันนี่เงี้ยนี่งะแล้วเขียนเข้าเวเฟต่ออันนี้ไม่ตัวจังง่ายอ่ะโอ้โห sorry ปวดหลังเพย์บุ๊กไม่อ้อต้องเสียฟาดเต็งเก็บหมุนน้ำต้นเวเสวีลอสเต็งนั่นที่บุ๊กอ่ะเฮ้ยฮัมปิงฮิตเฉยๆแล้วก็เอ็งเอ็มนี่เฮ้ยบุยน่าจุกที่กันเนี่ยทีนะเนี่ยที่สุเลจุกลุกทีนะมันเอาเทียมเลยลูกไม่จะอุกันนิดเลยโอ้ตัวเรื่องวันที่นี่ sorry ฮิมันไปฆ่าบุญตัวเนี่ยโอ้เลยมันจบมาเฟี้ยวมันจะต้องเจ็บว่าแต่เฮียนี่กันไงด่านอังเวลที่หันใส่วักเฮียนรวมแหวบกที่เราจนร้องแต่หันจีเล่นเอโม่จนโดนร้องแต่หันใส่เชียดวักเฮียนี่เราเซ็งตัวนี่เนาะตัวนี้จะใส่เชียดตักให้กังอ่ะครบไหมอ่ะทีมเอสเกลันปังก็ไม่เท่าฮิมันใส่แซ่บตัวที่กันไหนรู้ไม่มาเสียเห็นนี่ปะอันอมคมเวทครับไม่ให้ไล่พวกนั้นเห็นปัจจุบันแค่นี้เฮนรี่เอเมสฮาวินเฮนรี่เอเมสฮีอันทีมรุ่นดินสันฮีนี่แม้ละทีมเอสเกลังปังฮีโอ้เฮลามาเฮียนินวาลิวเล่ฮานาบีจะฮานาเทปะจะฮานาปนฮานาบีเนี่ยนะก้าวเกี่ยวเกี่ยวว่าบีเอ็มดับลิวฮาวันรุ่นสุขชามาเสียละจะฮานาฮีอตอลนงเซาแม่มาเซนลูซางรันไม่ให้ตายเฮียนดอฮันเฮียนฟาสต์บลัดเงยแม่ครบไม่เลยนะเซลาดอฮันอปโอเฮลามาเฮียนไซเลนซ์พลีสรันสุกะโอ้อันที่นั่นติดอันที่สอกโดดเอ็มนี่โอ้จูเจนวันไซเลนซ์พลีสลูฟาสต์บลัดตาฟูเจ็ดเราเดินนี่ฮะ
รนเชนเลมลอนโอจอฮนาฮิอธิโดนเอ็มจอฮนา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 ดัมสกอคลูไม่เลยแต่มาเห็นไซเลนส์ปริสโตรนเทเลเลเลเจ้าไม่แบบมันอุบลำปองให้นายรนงำขบไม่รนนอลเป็ดน่ารำเรียนไม่ให้ละมาซิงเห็นโลกอุบุกาบานาตินตาตาโลไปบุกาสอรีอะจะปอพอป่วยงั้นคุปปาเล่ปกติตอนให้กันมาเห็นอันบ้าฝ่าเราลักอันตัวมาจิตวันนี้บาร์ดชินตัดเราลับบุกะอันบ้าพวกอันลักสับเมียนไม่ได้ลำปังอ่ะเห็นจิตบุกันไหนจะเจียงอ่ะขันติเจียมตุลขานมเวเราเมียนเอ็มโอปกติตัวเห็นจะฟันอ่ะโอ้ทุเรียนก่อนจะฟันอ่ะเราชัดตาเห็นละมาเห็นนินเองไงเห็นมิตรปนิเห็นเราสุขปีโอ้อันเท้าเล่ไงโดนะมิโอ้สีพิรันนี่ฮิอับดุลฮาวฮิทีมเอสเคฮาวฮิโอ้ตัวเส้นวัวนี่เนี่ยเราถัดเละโอ้สิ่งนี้เฮนรี่เอเมสอะอะพวกดูไม่ฮะตัวเฮนรี่เอเมสอะขันติดเตะน่าบ้านเชลล์เอาโดนแต่รัวเอ็นโอ้ฮันนาบีปุ๊บจะฮันนับพันอารอนอัลติดเฮลกูลนุ่ยไม่ฮะตัวน่ะฮันนี่แต่มาเฮนวัลลี่เละสิลงเตะมีสองปีปุ๊บทิ้งระวังเตะฮันรอนจี้อะเนี่ยกันอันเซลโดนเนี่ยนี่ฮิอินทรีย์นั่งเวกันรอนเทลนี่สิก็แค่เรื่องบิ๊กตีนั่นรอนฟุ้ยแม่งติดตัวเราครบแม่ให้เฮตมาปะไซเลสไซเลนส์พีซปะเราตานเลตจักครบแม่อัลตินเอนส่งเราคุปให้วุดไม่เลยเฮนรี่เอเมซารอนสุขาอะไรบ้างเนี่ยเรนออกมาเฮนรี่ไซเลนส์พีซส่งกันเฮรอนเลตจ้าโอ้บัตเนี่ยเฮตมาเฮนี่BMW ho an ong king le nga la tin tel ngen omong ole sakwen an non let silence please lo thile someone henry ms out thar le oh jho na son tile lo lo do nem jho na tin nge oh khata ga tier on lokal jho na oh altia at fu lo le to na tin nge mangai jho na hi oh ti sel le thin oh tal boy ko mangai jho na thar le ta oh heta ma silence please po oh thar ve taเจ้าเรื่องวัวนั่นรอนถัดเวต้าที่ขั้นกิลส์ประคันในเวต้าทีมเอสเกลัมปังให้ละมาเห็นซอรี่ฮารอนสุขาอันนี้เห็นยังไงบาร์ดซีรอนถัดเทดันโอ้สกอยสกอยมวยขบเมสกอยปัทุมปลินรอนเบรุน่าเองที่นี่ถัดเทดันเอ็มอันถัดจงเราซอรี่ที่เละเท่าไหมบาร์ดซันลุยไหมปลินรอนเบรุน่าเละเราตัดไม่เลยเห็นเมสันลุทักเราไปเฮียนเละโดนนี่เห็นติดตาเอาเลยเฮียตัวนั้นชอบกันนี่ฮะเราเฮียนมวลพุทธไม่เจ๊เสะอุ่นเริ่มช่วงแต่ลำปังเฮียนลุกโดนเราอังเรียวไม่อุ่นเริ่มช่วงที่ตัวนั้นจักก้าอันนี้เห็นเมสาวายินบรรลุตาโอ้อันนอร์เลดเวลเวียโอ้เลยอามาโซ่ขางสนุกไหมปกุยตัวที่จะอุ่นสุกไซเลนส์พีซเป็นรุ่นลอร์รุกันเลดเลยโอ้งั้นที่เขาตายอมเฮนรี่เอเมสฮิคอยอะไรอมอะไรสุขโหนี่ฮิทำไมเฮนเอ็กซ์บอกเลยสั่นเลยเดย์บอกว่าโอ้สิ่งฮิเรื่องอะไรเฮนเลยโอ้เรื่องอะไรพวกไรเฟิลเนี่ยอะไรอะคาร์ลเฟกตัวไม่อุ่นตีเดียวนี่อ่ะโอ้ให้ทำไมเฮนจะฟันอะไรออกมาจะฟันอะไรเฮนินพวกพวกเรื่องกูไปเฮนเนี่ยโดนเนี่ยเขาเล่นเดียจิตวันนี้พวกพวกเรื่องกูป้าบอกจะฟันอะไรโอ้อัลตีอาฟ้าฟูเจ้าเราสิพ่อจอห์นนะโอ้จอห์นนั้นทะเลตาในวิ่งอินจอห์นนะทัตตาตัวป่าไฟแต่เราอมเละงานไซเลนส์พริสเตปอันโลว่าเละละมาซิงอาโลนเกเล่บอกว่าเละลำปองเห็นสังโดนอีเฮียนโดนจิ้งห้าสู้สู้ไม่เอาบลูทีมลำปองทีมเอสเคเฮียนเส้นสันไปในโลบิกไปมาเลยสกอยปนรอนนอลเพย์เฟเละเจ้าไม่อันนี้ก็คุยต่ออันอาชีพเลยนะซาเลนส์พีชนะทัดโอ้สิ่งนั้นเป็นออกมาแล้วทัดเละสมาเฮียดินเฮนเจอร์เอเมสแล้วทัดเละพวกคงอันลีดเดอร์จะห้องนะโอ้จะห้องนะไล่เราออกมาเราเที่ยงก็ไม่ซาเลนส์พีชก็ไอ้นี่ก็ไล่เดียวนี่เราที่เละตาเฮตมาเฮียดินฮานาบีเละนายจูวีนั้นวันเลี้ยงเฮนลอยน์ไปไหมบอกว่าวันเลี้ยงเฮียดินเรารู้ตุกบิ๊กเหล่านี้นั่นหลังอ่ะเฮตมาเฮียดินSorry แต่พออันเราออกมาเฮนรี่เอเมสอะเต้นอันพวกอะสิ่งเต้นเนี่ยคลาสสิกเนี่ยต้นอันเราต้นตีเดี๋ยวโดนเฮียนี่พอเฮียนี่
โอ้ไนท์วิงยินจะขนาดเราถัดเลยนี่คือไงทีมเอสเคลำลีดันที่เราถีเลยตากมินิทสรีอันนี้ตัวตุนาเฮนโอ้รินออกมาปวดร้านเชนสักครบแม่โอ้คิดอะไรนะซิงันโซรีเราถัดเลยอ่ะรินออกมาปนันรับเงี้ยและรินออกมารินออกมาอ๋อรินออกมาโซเดนวันรินออกมาเราถัดเลยอ่ะเฮนรีเอเมสปุ๊อนุ่งอ่ะโอ้เราสตันเทระมันก็หันป่วยทักชินแอมโอ้ silence please เดี๋ยวขนาดเฮนรีเอเมสเจ้ไลฟ์คุณอ่ะเฮียนินบุคคลนั้นดิ้งเฮาทับแม่ยะอันดิฟเฟนซ์เฮดอนเอ็มเดี๋ยวขนาดเฮียนินแต่เดี๋ยวนักจังอากาศเดี๋ยวซุงตัวมีหน้าบีปิกเงี้ยนี่ไงโอ้เดี๋ยวขนาดปกเดี๋ยวขนาดที่เด็ดตาแต่ต้องเล่าเละๆตาเอ้โอ้โอ้โอ้ที่เละต่อ sorry วันนี้ก็รันลุดนั่งขบไม่รันดับเบิลกิลเล่นไนท์วิ่งอินไนท์วิ่งอินดับเบิลกิลในตาโม่จุดตุกินสักวันนั้นนอร์อามาโรก็เล่นเละตาอีกราชนาทัพลัดไหมบาร์เทนงามเหลวริ้วแม่งเห็นโอ้โอ้โอ้ติดขานินตบไม่โดนไงอันนั้นติดวัวสีโดนอ่อนไอ้มุมควอลเวลทูโอ้เลยตัวเล่นหัวนี่เล่นออกมาถัดตาโอ้ไนท์วิ่งอินแล้วถัดเวลบอกสอรี่เฮียนซิงฮิตถัดไทยด้วยเอ็มสอรี่โจ๊กได้ซิงกันถัดเวลถัดไม่เห็นแล้วเฮียนจะขนาดเฮียอาทิตย์ออทิลเอาเจ็ดเฮนรี่เอเมสเลยจะขนาดละออกมามีเฮียเลยจริงจริงอันโดนเฮนรี่เอเมสเฮียนินทิลดังแล้วมาวัดเฮนทิลเลยไทยด้วยเอ็มจะขนาดเฮียนินอัดเลี้ยงให้ใช้ตัวบ็อกซี่แล้วขะโอ้อนกลางเละลบทีแต่ขนาดถัดแวร์เละตัดไม่เละโอ้เละเอ็กบ็อกรอนวิลลูตาในด้วยงินเฮนรี่เอเมสแล้วถัดเละบ็อกดับเบิลกีแล้วในข้างเรื่องมันเองแล้วถัดเรื่องมันจะโป้อัดติงไอ้นั่นใช่มั้งตัวโอ้แต่ขนาดที่เละจิบุลกีตาไซเลนส์เพลย์เซียนินอ่ะหดรถเวร์เละตัดนกไม่เละSilence please in children born out hata Nightwing hien athat le do nem silence please hi Oh thim man lau siya siya Nightwing thi le teo lu tuk Xbox box le Sorry book adi haha sorry book Henry MSA Henry MSA Silence please tini An la boy zek zek hop Bay tu na hien asa koe hou thay lu tuk ati Vika tangan thi le to hai le Asa koe hien soy tu rava han ngak don em เล่นออกมาโอ้เล่นออกมาอีกราชันเราถัดแหละโอ้เลสโกยันปวดคนปุยนุตุกเอาออกมาโรคอาทิลโดนสโกยที่ตาอันเฉตาเวกไม่สโกยเบอร์อมตะเลาสโกยอมตะเลาอันเฉตาเวกไหม sorry ครับ sorry อะไรน่าอมตะเลาวันนี้เอ๊ะที่ข้านินบลัดมูนอุลฟ์ลำปังอันจักรตัวน่ะข้านินทีม SK ลำปังเตะฟ้าหันป่วยฟงฟงตักเอ็มทีม SK ลำปังเตะอินเข็มชัดเตะลุลเนี่ยนะต่อไปหันเจสัวเข้าแม่อันหวานด้วยอันหวานด้วยตั้งตัดแล้วแม่อันอุ้ยปุ้ยตักเจ้าหนีไอ้ชายอินนักกินไอ้หนุนนักเข็มเละตัวละง่ายพุทธไม่เตะโอ้ตัวนั้นเป็นตั้งอ่ะเจ้าปุ๊บ six hard to go อันนี้อ่ะสกอร์ปุ๊บไอ้ข่าวเวดเดอร์แล้วก็นี่มาเซลันเคลชักครบไม่ให้ทีม SK ลำปองให้เรียนออกมาแต่ปนเคลชักครบไหมตัวนี้ทัดไม่ชักเคลเละตูเตะฮีดักมันส์เละจักรวัตรโรสเต้นนี่อ่ะเฮ้ยปุ๋ยเละโดนปะก้าเอ็นเราเอ็นเละเท่าโดนเนี่ยเรียนเราเตะกันโจลลงอ่ะพุทธะวัดสับลำปังอะไรกันเบียงอ่ะเขียวตัวเท่าขนาดนี้เฉียวเฉลี่ยอ่ะกำลังเละๆถอยอ่ะ
Oh hello, tu nak hian? Gusin computer learning center mobile legend tournament. Zan ni na pool B first round. Third match kan khel le do na jai na third match chain tum tu te hi. Jaguar close le dakman san ni a. Tu nak hian? An leader te ve ve. An yang ni yang an squad te ai o ve ve pakhat ve ga invite anga tu minuwa an team te invite a lon rut kim sa sa kha ni sai dan thlang thai do na sang sang hi da man slam pang squad leader ani ya ni hi ame har sat na la nei nge sikha ra muam phot do ne ni nga ron lut ve lo wa ani hi ai invite tuk tuk mai nge ron lut a thai keu se la chuanin skin ka dong ve thei do ba khai tu min tu wa ti ve tanai sa thang sang sa ga le la ruat phi ni o a han phei ruat le o o an phei ruat le do ne phei ruat ta la ba o han in ai thur wal ngal khop nei tum tur ba ni se an phei ruat thap thap me la ruat phi ni de sang sang a an ni la ruat phi ni hi mi pat me la ron mang ba anten i duam ko ba an in ring ve ve to buka an pol te hani invite sela an ni hin pui don ni jakuwat los lampang an lut zung zung maya da man lampang hian man lo nge jakuwat los lampang ron lut kim hasatlat mai thuam pui awang chi a rot fela eliva te bobi a no lut ve le nga la ni ma sela dak man so hi ngat gen man te re no lut lai tlat nei le jagot lo so in sai dan thang thei don jagot lo so in sai dan thang nga khoi lam pang sai thi ngen du don chu mi tu ta hani siam rem sela LD te ti hian ni mei an tia te tia ga ni ta ka chuan in a ni love a du le a du chi lo ang first pick a du ka rin tat nei hi tia ni chuan in start them saron ti lon ul faka saki hemi zo al ni tat thai him ron la be lai phota gan shil le zung zung mei nge kim hmu sa e first pick an tu chuan left lampang lom hi nga ya anon thak kheng kol ve do na tu na hian in dak man sau po an thei ya he an man tlang to ni ang an thei thap thap to me o thuam pui a po free ya ran oma al zong khale a ze gi vel ze ze khop me thuam pui po zong lor dat dat me tikhan in sta thaim o dak man sau le jagwat cross nen tum tu te hi dak man sau hi red ti mani do na jaguar lo si blue team an nianga na rot fedi jaguar lo slam pang in ringa dakman slam pang ho hi man in manem hen tinge man sau hen manem o dakman sau hi fence nga hle turo kan ngai te han ni ya han ni ho hi khel ho thang an thiam an ti tha an ni le nga la an in ready thap thop to boka an man boka pathum in an o roll trap me le ni an start sak nga lang an man to boka zawrem sang a chong thu tho re pun life tet lama chong o aron ti saka het lama po tet lama pon lo pan call sel me ni
ตัวหนักขันจะกูเห็นนั้นเปลี่ยนเสียงว่าละจัวนินเท่าไรจะกูลดล้มปังเห็นเบลียดีรับแต่อินเอ็กซ์โบก็ลบเปลี่ยนเสียจะกูลดล้มปังเห็นลีดอะไรเฮียนี่จังยี่บอกกันยังจันนี่ก็นี่จะกินช่วงเปลี่ยนจนสังเกตุหลายสังสังกันนานาละเลยงานนั้นตัวมันเชี่ยงเดียนนี่เขาพี่ต้องเอาพ่อตัวมาเชี่ยงไงตัวอวยเลยทันติปวดเลยขั้นง่ายเราอันหลังงานปุบปุบในอันนี้พี่วัวก็เละต้องวัวก็เลยหายโลสละบุกอ่ะสังสังกันนานาฟังโดนะช่วงเปลี่ยนหวังเชี่ยเฮียนจนสนฟังโดนะดังมันแต่มันขึ้นจากไงไงง่ายอันตีอ่ะโอ้My bro จะกู้เรื่องติบุกอาช่วงไปเฮียนินโซสันที่เองตะกินรองขัดกู้หลังหมอนี่ฮีถ้ารองขัดเทียมแหวะเลยตัวละง่ายพดไม่เถียงรัฟเฟลเฮียนลุยเฮียนฟังโดนนี่นะมังเทียมลาระลาร์ข้านี้กระดิ่งตาดันในโลกนัดในเลยจวนนินบ่บีเฮียนเบนเวโดนะอาอูเทาอินนั่นเองตัวละง่ายละอันอาอูน่าวเทาเอลีเทาเลยไอ้เรื่องนี้เท่ากันเราสปอร์ตแหละตัวละไงล่ะบ๊อบบอนฮันโซเบนะตัวนี้เอ็มซีโปเฮียนี่ไงเบนเวเล่โดนฉันเบนเวเล่อะเซฟปุยตัวนี้คนนี้ทีมขัดตักเราโรเซ่แล้วรอดเฟลิติสูกับอู้มีปลาอันนี้เขาอันเดียวแล้วรวดเฟลอันนี้ต่อไม่โดนเอ็มนี่แล้วรวดเฟลเฮียนินตาซิลวานาล่ะบอบบี้เฮียนี่เงี้ยเล่าไปเด็ดตัวน่ะเฮียนินกันตัวนั่นเองบิลดิ้งขัดตาเฮียนกันโฮสฟังเฮียนินเบรกกราวน์ซาวน์เตโลอมเดวเล็กไม่เท่าข้าวังข้านิมรูปดังคอมเมนต์เตปุ่นเราเชื่อเดวเล็กไม่เท่าชูฟังอินพอมาแล้วต่ำเล็กป่วยมีโอกาสเทียมสามตัวนี้ก็นอนดีเลยตบไม่เจ้านี่แล้วเริ่มสร้างช่องทูเล่เมื่อสอบกินไม่เต็มป่วยแต่มันเศร้าดันจันครบไม่ยะบอบบี้แอนเลสลีนู้ละนี่สกินป่วยดันเบย์ม้อยครบไม่ยะอับปุยโดนเลยตัวเกมป่วยเลยจับตัวโรคเสียดตมีเราไม่เลยอันเดียวมันสมพลอยปนดับมันสรุนเตียดับมันเศร้าจุอันจำพายนับเบอร์ซิกส์นาตาเลียแล้วรถเฟลี่มีป่าอันนี้บ็อกซี่อ่ะเงี้ยอมจีอันนี้ง่ายนี่แล้วรถเฟลี่กันจิตต์ตอนเงี้ยจำพายนับเบอร์ซิกส์เฮียรุนนิดลัดไหมอ่ะช่วงปีที่แล้วหกผู้เยี่ยวเงี้ยอันเดียวมันสมพลอยปนนัดจงขบนะเฮียนก็ถูกจะทับๆไปเลยนี่ระเบิดเฮียนิ่งเป็นหนาหน้าเฮียไม่รอนสุกะอรอนมาจิกเร็วไม่ให้ระเบิดเฮียนิ่งบอกอร่อยไปนะสักขบไม่รู้บีเลยสิว่าโอ้สังสรรค์อะไรแล้วคนนะสักขบไหมจะเฮียนแล้วรวดเฟลี่อะแล้วรวดเฟลี่อะให้อมบุกอ่ะแล้วรวดเฟลี่มีป่าให้อมบุกอ่ะช่วงนี้ให้จะมาเฮียนี่ช่วงเปลี่ยนเลยบอบบี้ป่วยลุงรวดตะกินเพจเฉมอยค่ะเรียลไหมบ้าผู้รู้เรียลตัวละไงล่ะช่วงเปลี่ยนเลยบอบบี้เฮ้ยเฮ้ยแล้วปังอ่ะเฮียนี่จะกวาดโลสันปังเก่งอันตัวมาโอ้สร้างสางอ่ะค่ะโอ้อีกการนั่นตัวละขั้นโอ้มันเนี้ยสร้างสางอัน first blood ตัดไหมแล้วว่าเฟลี่นาตาลเลยยินซิลวานาโรน first blood ตัดไหมไปให้ละมาเห็นไม่ให้ยังไงอมซีอัตลานเชียดเมียวจนโอ้อัตลานต่อไปก็เราแก้มานี่ลำเนี้ยตัวชัดสิครับไม่ตัวหนาเพย์ตัวดับมันเศร้าฮิ
เออเฮ้แต่เฮียนสร้างสังกันเนี่ยเนี่ยห้าหลังสร้างสังเฮียนอ่ะแล้วเราครบไม่ยอมสละขี้เลยสร้างสังรอนเบรอนันตุ้มเละตัดละไม่สร้างสังให้อามาเฮียนันดะอันปุยใจใจบุกสีเราอืมแล้วมาเฮียนช่วงปุยให้บีทีวีเราเองคิกเล็ดเวมอยเอ็มอืมอืมช่วงปุยนัดแล้วแต่จะไม่ช่วงปุยถัดเละง่ายโอ้อาลตีเลยฮะแล้วช่วงปีให้นักกับลุงพัดดอนเนี่ยอาทิตย์เดียวเราตัวกับลุงพัดแล้วโอ้บ๊อบบี้เท่าพอโอ้อันนี้ฟอร์มสั้นสุดสุดเลยอืมต้มละหมาเฮียนี่รวดไปเลยให้หุ่นเฉาเลยง่ายรถล้านโรอืมถ้าพอตอนนี้เราเป็นกะที่เมียตัวแม่ดูอันเดียวนี่อืมละหมาเฮียนี่รวดไปเลยบ้าฟลุ้งละเวเลยอะตัวหน้าเฮียนโจ้นี่เนี่ยตัวขบไหมสังสังให้คงขบไหมให้ละหมาเฮียนินดับมันเศร้าให้แฟนสังกะขบไหมเฮ้ยละเฮียนสังสังก็เทียนเท่าเฮียนเราละอมคมทับไหมเอลี่เต้บอบบี้เต้ช่วงปุ๋ยเต้เท่าอืมอันละหันติบวยเละชุ่นซ่อมฮะอืมช่วงปุ๋ยละมันเลอะไหมเลยติดช่วงลานกอลโดนเนมอสกูติขัดไงโดนสนขัดให้อ้อหลังโอ้บอบบี้ฮิอืมรวดเฟลเนี่ยรอยพุทธพวกโดเนี่ยโอ้เนี่ยบอบบี้เลยบอบบี้เลยบอบบี้เดี๋ยวรอนพลันตะแหวงแหวงไม่ทับปะเนนโอ้รอนพลันกัวละพลันกัวเสือพลันกัวเสือคงเอ็นพลันเสือโดดิ้งโตรู้อืมสังสังจุกปุยโดนะโอ้อันกัวเล็ดเลยเว้ยอันละสุฟูตะจวงเราอันละพลันกัวเสือบอบบี้เอฟหันขัดกัวอีพลันกัวช่วยอีโป้เดินเราถัดเล็บมันโดนค่ะโอ้รันจะตายมิงลุดตุกบอบเบียนอืมทับปันโอ้ทับปะบนลุดตุกบอบเบียนดับบลกิลเนี่ยรันกลางกัวละรันกลางกัวทุกอลีที่มันโดนปฏิหนึ่งรันกัวเล็ดเลยรันทัดลึกไหมอืมจากวัดโตสน้ำปังจากวัดโตสน้ำปังพวกรันที่ดวลไม่เหลือในตัวหน้าที่ขจวนนี่ไงเนี่ยนี่ที่โป้เลยให้เลยรันเฉาตัดเดียลน่ะเฮียนินดับมันอันนี้อ่ะเดี๋ยวโตโซก็ซิโปแต่เห็นออกมาทั้งสามบีรุงร์มันไปตัวเล็กโดนเห็นไหมที่ทั้งสามเล็กเวล่ะเฮ้ยแล้วมาเห็นบุบีรุนกลางเล็กตาตุ้นจุ่มตุ้นทับพูดโตเลยโอ้บุบีพูดรุนกลางก้อนเลยอ่ะเฮ้ยแล้วมาเฮียนจากวัดโลสน้ำปังเขาก็เห็นเก่งรุดตุกไทยบิ๊กแล้วว่านี่เล่นนั้นอมเดียวจุดจุดเรียให้ตาใส่แม่นี่ให้ปุ๋ยครบไหมตุ้มาโอ้เอลิกนี่ตาเต็มนะโอ้บอบบี้อันนี้เราโดนสบุรไม่โอเลยสร้างสังกับพวกสร้างสังกับเทียมโอ้บอบบี้อาจารย์ชุ่มต้มเลยฮะบอบบี้อาทิตย์ต้นโอ้บอบบี้ตัวนี้โกลีนะถัดเละถัดไม่ให้ละหมาเฮียนี่สร้างสังกันเราเบรนะสร้างสังเฮียโป้ที่เฮียนี่นั่นไงสักโลลุตุกะหมาเฮียนช่วงเปลี่ยนเริ่มเละเริ่มเละโดนอัลติงานมิไม่บุกโอ้นี่โป้เละเละจากวัดโลสน้ำปังให้ละหมาเฮียเอ็มซีโปเฮียนรูบี้เฮียนเราพูดง่ายจะได้สกินมอยตักแนนอันไรอ่ะเราตาเซ็กเซ็กเมียให้ละหมาเฮียนินจูนี่ก็นี่บ้าเราหลักตุ้มบกให้ละหมาบอบบี้รอนตันคุเลตะวุดเมียนี่เฮียนสุดโดนสุดเราเวลากวนเล็ดเลยอ่ะเอลีนัลเตอินมีแต่เราพูดตั้งเลยบอกให้ละหมาเฮียนินดงอ่ะผมเงียบเรียวมวยอ่ะแล้วเราเฟลแนนเฮียนินอันเราเช็คดอกงัดงัดไม่บอกว่าถ้าประเทศต้องอะไรต้องอะให้เรามาเราสู้เละตาเลยสังสังอะไรเลี้ยบอบบี้อะวอลการินบอบบี้เราถ้าตาสังสังอะไรเท่าเองที่งั้นติดเดียวโดนสังสังอะไรรัลมาตรงอะดิ้งอะนุ่งอะช่วงปุ่ยเต้นรำกับช่วงปุ่ยถัดช่วงโกนี้ช่วงปุ่ยดับเบิลกีแล้วในมาเซนุ่งลำปางอะตาเนี่ยรองขลันมือเราตัดช่วงปุ่ยเบรช่วงปุ่ยช่วงปุยนัดเละตาช
ช่วงปุยเฮียนัดฉัดเละโดนโอ้ช่วงปุยนั่นตะบุลกีนั่นไหนเละอันนั้นปุยเอ็มเฮลมะเฮียนินโอ้รวดเฟลันต้องอาเล้าฉัดเวเละดับมันซ้ำจานเจนตีละจันนินที่ปุวอลคาร์เลมซีปอนเพียตาตันละเทยโดนเอ็มโอ้นี่เฮียนินสังเฮอมาสังสังโอ้ข้าและไม้นั้นตีเละตาสังสังโอ้สังสังอาเบช่วงปุยนั่นปุยสังสังนั้นทัดสังสังอะไรที่เราผ่านใช้บ๊อบเบียร์รอนทลันทาเวเล่โอ้เล่บ๊อบเบียร์รอนสุดตะบูร์ไหมช่วงเป็นอัลติมีไหมช่วงเป็นทัดเลต้าแล้วช่วงเป็นกาบันนั่นต่อแต่แรงไงอาร์พีไอนับบนต้มห่าและตุ้มปกาอันผ่านเข็มชะเตะแรงเอ็มตุ้นรบขึ้นละช่วงเป็นตัดแต่ละเละห่าตัวนี้ก็นี่เต็มสิบโปเต้ละรถเฟลิเตปอนจันงายดงอ่ะปุ๊รถเฟลิเนียนรถเฟลิปุ๊อันเคร่งซักซักไม่โอ้โอ้โอ้อัลที่โอ้โหสวยไม่ถ้าปะปุ๊ให้ละมาเห็นแล้วอมเห็ดครบไม่ให้ละมาสร้างสางโอ้ชุกช้างชุกช้างชุกช้างสร้างสางเราเบรนเดโดนตาสร้างสางที่อันปุ๋ยเวทชินแล้วว่าละรถเฟลิเราถัดเลยอ่ะมวยตะไม่นาตาเลียปุ๊ปกแล้วในตัวเอ็มซีโปแต่ช่วงเปลี่ยนนุ่งอ่ะอรุณฟุดฟุดและเมื่อนี่เห็นหลังกูเลยตัวเสียละบอบเบียโอ้นี่มันบีรุกูเลยโอ้อันนั้นมูเราบอบบี้โอ้นี่หลังเล่นมันตะเราอัศวินบอบบี้อันที่ตบอายาเอ็มซีโปฮารุณตอนนี้ก็นี่แล้วทัตตาบอบบี้อินดี้ราเต้ให้ละมาสกอตโรสโปหินมุมนัลเมกบุกแล้วรถเฟลีอินสร้างสางฮับปูสตั้งเทโดนเอ็มสร้างสางเก่งเละโดนเกิดไหมสร้างสางอาเลตังอาเลเทโลเลเทโลสร้างสางตอนนี้ก็นี่แล้วทัตเลสร้างสางนี่เห็นไล่ละมาในเอ็มเราไม่รู้จักเลยอ่ะสุขุดดับมันเศร้าเลยอะไรองค์คมเลยอะไรอะโอ้รูบี้สุดตะบูร์ไม่เอลินอัลติฮาร์บุกอะบอบบี้เอ็มซีโปทัตตาบอบบัวเร่รถเฟลเตปุถ้าปะปุมันหมดเพคขบไม่มาเสงมาตักติดไทยบุกสีแล้วว่ามันจะมาเห็นรถเฟลเห็นจางการไปอะโอ้ช่วงปุ๋ยเจ๊ดงอารอนวิลลุตโอ้เอลินกิลสเลวในอาบ้านปุยเอ็มช่วงปุยอันกินสนายช่วงปุยช่วงปุยช่วงปุยอันจิปุลกินเละจัดเล็ดไม่ไอ้หน้านะเฮียอาบ้านปุยเอ็มช่วงปุยเละลำปางที่เราตับเล็กไม่เอ็มซีโปรนดมาตัวน่ะเฮียนี่ดับมันเสาหินตักตั้งไทยก็เนี่ยละดำกิมชักไม่สางสางอันอ่ะไม่ปวดตัวแล้วปุ๊บโอ้เอลี่ลุกสุดเลยรถเฟลเนี่ยนะถัดโดนเนี่ยช่วงเปลี่ยนตัวอาร์กับเงินเงินเนี่ยช่วงเปลี่ยนท่านในเละตาช่วงเปลี่ยนแล้วช่วงเปลี่ยนผ่านปุ๋ยตักช่วงเปลี่ยนช่วงเปลี่ยนตะบอลกีเละตาบัวบดเนี่ยอันสักต่อโดนติดมาสางสางรอนแข็งเพลเละสางสางรอนหดเละโดนเนี่ยสางสางอ่ะโอ้สางสางอันต้องอัดถัดเละวอลการินบอบบี้แล้วถัดสางสางตะบอลกีจิปุลกีเละตาอันว่าตัดตัดไม่ MC โปรที่อม MC โปรเซคันงาเซคันลี MC โปรนั่นดำดอนช่วงปุ่ยปอยที่ไทยต่ออีโมสงสงแน่โอ้สามสามนะปุ่ยตระช่วงปุ่ยอะไร MC เบนเบนฮานินอาจิมีไอกระดูกโซ่อับปุ่ยงาบุกกะเฮ้ตาบอบบี้ต้องเปลี่ยนรถตลาดอ่ะให้ละมาเฮียนรถฟรีออกมาMC Pro เลยวอลการ์เน่ต้องอันเน่ตรงนี้ก็นี่จะเอาให้ตาเฮียนอบคอมทับไม่บกะอันนี้เฮียนินเน็ตอวัตเซอร์อันนี้ที่สุดผมคิดไม่ค่าไม่น่าใช้เทียมซ้ำซ้ำไม่แต่เสียดับมันเศร้าอินเฟนส์นั่งอ่ะบกะจะกวาดโต๊ะน้ำปังเฟนส์ขันเร่ดักไปอันนี้ค่ะรถถอดถอยเสียแล้วเห็นโพลที่รุ่นอาพูดทะเลแต่เส้นจันปุยตัวนั้นมาเหมาะครบไม่ตุนอาเฮียนินผะเละแต่รวยไหมโอ้โอ้เลยต้นโกนี่รวดเส้นแล้วถัดบอบเบียนถัดเล็ดเวเลยห้าชัวปุยบุกกระดังแหละเอลีนแล้วถัดเวเลยบุกกระฟุ้งเป็นอัลเปียที่ผะเหล่าตัวนี้โกนี้
จะกวดโลสันวานด้วยจัดเมนตัวหน้าฮานี่ช่วงเปลี่ยนงั้มเราจัดเมนจะกวดโลสันปังเต้พากันล้มปุ้ยตักจัดจัดบุกเอให้ไม่รู้อ่ะเฮียนินฟอร์ดเมสแข่งเล่นฮาร์ดโดนะจ่ายอินเตอร์เนมิสต์ตบเบลล์แข่งเล่นตัวที่อากาศสุกี้เอเอเอสเคเล่การ์เนจเตนี่อ่ะตัวนักจังอะไรเราเตะเฮียนินการลงไลฟ์เล่นเทงฮาร์ดโดนะเราไม่เราเอ็นสักเล่นโอ้ฮัลโหลฮัลโหลใจตานะกันเม็ดนุ่งนุ่งเบอร์ตูตัวไหนกันเขียบจังเลยต่อตัวนะอากาศสุกี้เอสเกลเอการ์เนจเตะนี่อะใจนัดปูลบีฟอร์สเซลจันดีนะต่อเบอร์เขียบตัวเตะตัวไหนกันอากาศสุกี้ลำปังเฮียนินตุ้มยำรุ่นเอ็ดคอลอนโอล619เฮียนลีดอร์นี่อะสกูบิดูค
ขยะไงสกอบิดูปัมปัมนี่เฮคาร์เนสตัมปังสกอตเลดานี่บอกว่ามันลุดง่ายเว่ยนี่เฮมันจะไฟไฟขบไหมริ้งเว่ยเว่ยอันนี้ริ้งเว่ยเว่ยตัวจวนินอันสดเละแต่เตงอ่ะโอ้ยอันนี้อินไวต์เด็ดตัวจวนจวนไหมอัลล่าอินอินไวต์เที่ยวได้ชิมเราลบไปสิเราอินไว้ข้าจั่วจั่วไม่อันนี้เงี้ยอมเสียนง่ายนี่อันมันหมอกเดี๋ยวเงี้ยนี่ง่ะทำชุบเช่นแหละเดียดพุทธสิละอันให้อร่อยเฮกง่ะละให้อินไว้รอกระร่อนเจียเอาเละพุทธเตะเซเอาเละพุทธรู้ตีละเล็ดแต่พอแต่เสงตเงี้ยนี่กรุ๊ปละหมาดได้หันสวยเจียงชินแมนเฮียนี่เราเชียร์เวกเราแต่ปอนิเวทใช้งานนี่จีฟ้าฟ้าฮีฮาร์คบไม่อ่ะคลิกไม่เงี้ยชกฉดุเราไว้ไหมกัตสุกิเอเอสเกลำปังเอาเฮียรันมันหมอกครบไหมอ่ะสวยเสียฟักไอตัวเราตัวเราไงแต่ปอนิสิลนนแหละง่ายทีนะโอ้ไงเตะพวกนี้เราลุ้นเลยตะจุกไหมมาติงเงยขัดเตะนินเตะชิ้นบุญครับชิ้นครับเลยเงยแล้วต้องเห็นนะเฮ้ยจู่กันฮอกโดนอินไวต์กติหุ่นอาเจ้าอินไวต์ตัวกันตีไงแล้วก็ยังไงเฮ้ยก้อนโตสเตหันจีงัดโดนนี่ละมินเราเอาหมักบกโอ้นั่นรูดเด็ดจะจุกไหมกัดสุกี้เอสเกลำปังเฮงก็จีงแง่นี่นั่นทุนไว้เราชินไว้อ๋อบวยสักชินมั้งไงก้อนโตสันติริงัดโดนนี่ละอินเราหมุนเวกโตสีแล้วว่าดิกเล่าพอยเราเช็ดตอมสีแล้วจู่ฟังเงินเฮตี้หันนี่ไว้ที่เฟียร์บ็อกซี่มาสิละเฮเอ็งมันเช็ดบ็อกซี่แล้วว่าบวยข้าขบไหมเราลุดปุบเจ๊ไหมอะบุยทักตักเจ็ดอันนี้กี่มันเราโฮสอ่ะเป็นบุยทักตักอมันโฮสไหมแต่ดูตัวนี้กันสิลเฟียกันสิลเฟียไม่โดนมีอ๋อนี่อ่ะบุยทักครบเลยตัวไหนอันนี้ริ้งเว่ยมันก็เตียงอ่ะอันนี้จริงๆเวลาคุณอาเฮียนอินไวต์เตอร์ต่อไม่เตียงเอ็งมาเฮียนเสียเจียงเราเงี้ยนี่งะอันนี้จริงๆมันติดเฮียนี่อันอินไวต์งานนี่เรียนไม่เสียบุยทักชินไงไม่อยากกัดสุกี้เอสเกลำปองเฮรูปปากให้เสียเจียงชินเลยนะคุณอันอันนี้ยิงตัวละไงล่ะอินไวต์เตียวต่อไม่เตียงรันรูดจับต่อแล้วแม่อากาศสกีฟัสปิกเหล่าเหล่ารูดตุกขี้อันรันเตียงรันหนุ่ยง่ายฮักไวต์เตะต่อปกติค่ะนี่อินไวต์ตัวกันติดคนไหนให้ไล่อินไวต์และเราอาบวยทักขบไหมรันรูดแหละดูบุกซีเราโอ้เลยสกูบิดูปั๊มลำปังเอลปีมิงโมยะอันนี้ให้มิงโมยะมิงโมยะรุนลูตาเอ็มิงโมยะให้ค่อยลำปังมิงโมยะมิงโมยะเลยโมยะโซกันนี่พีซีที่เจรุนลูตามิงโมยะให้การ์เนชลำปังนี่ยะการ์เนชลำปังอ่ะสกูบิดูปั๊มตีเต้เอสเคลำปังเฮนินตัวนั้นเฮนินอินไวต์นักจ้างเฉลี่ยต่อบ็อกซี่แล้วว่าบวยท่าครับไม่อะไรเงี้ยอมเสียยังไงนี่
ติลายกันในสปอนองละกิมบิกเลมจวงเลยหรอวะมันหมอกอ่ะมันหมอกเราเละแง่นี่อ่ะมันติกัวลันติกัวแมนนี่เฮ้ยมาปุยซีซีแกดับมันโซคันจักแกโอจักแกจักแกจักงานวันในขบไหมชวนตัวหน้าเฮียนมึงมอยปะอันกัลกัวเวลทูลอนอุสลำปังเอสเกลำปังเฮงติงเอนี่โอ้นี่ที่เนี่ยฮานั่นนั่นลุนั่นสัตเตอร์ได้แรงตัวหน้าเฮียนี่นั่นลุดเละเละเทตัวเราเงี้ยนี่ยังอ่ะทารินกันฮอสสักแมงดอนไงนี่โอ้นี่ฮัสซัดนะเอ็มจุนนซอยบ็อกซิ่งแล้ววะลอนอุลซึ่งกันไม่ดูเลยกะโลโฮสไม่ยังคัดตัวเลยจริงๆลอนอุลซึ่งจุนนี่แหละเราฮอลอนอุลเราจอกแค่ไงลอนอุลจอกสกูบิดูปัมปัมอีโซเคมนี่ก็เราโฮสเมืองที่หัดตรงนี้เขาโฮสที่ไม่ดอนมันนี่โอ้ฮันนันรูดซอสเกตเต้ซอสเกตฮีการ์เนจลำปังนี่ยาการ์เนจลำปังให้ที่ข้างกิมตัวกัตสุกี้ลำปังเขาฮีกัตสุกี้ลำปังเขาฮันนันรูดแหละไทยเราตัดไม่เงี้ยอมจีนี่ไงนี่วิสขันจะเก็บวิสขาเก็บมาปูลมีหินนี่เราตัดไหมการในชาวหินกิมโตะกัตสุกีเอสเกลำปังฮุยรูสเซมิเราเห็นที่ให้อินไวต์ปุ๊บปุ๊บตัวไหนอินไวต์ทุนไหนอินไวต์เดทไทยบ็อกซี่แล้ววะเอสเกลำปังนั่นรูดเดทไทยแต่เชี่ยตัวไหนเฮียนิ่งเงี้ยอมเจียนง่ายนี่อันไอจีเนี่ยอันไอจีเนี่ยไอจีก็การเล่นสวยๆนี่ไอ้มีเล่มที่เทสโก้บิดูปังปังการเล่นสเล่มปังให้ซาโดสกีปอมาโซสเกียอมบุกามิโมยเนี่ยพีซีเนี่ยอมบุกาบ่าวเล่ตัดได้ไม่ประคับตัวนี้นักสุกีเล่มปังอาเฮียนลอนอุลฟ์เล่โมยาโมยามิโยสมิโซติตรงเงี้ยล็อกเต้นหลังตีเละนี่ดูดังห้าหันอมพดไม่เจอลาสเกมเต้นในต่อบุกอะฟาสต์ราวด์เต้นในบุกอะหันสตริกวักขินรวมแล้ววะจูนินอันเอ็นทุนจำเละห้างเงี้ยร้อนอุลฟ์โอมาโมยโอมาครีซิกิตโอเมมครีซิกิตโอมาดราก้อนเกมเมอร์อมบุกอะฮาร์ดเปอร์มิซาวอมบุกอะอันกิเมนัวยังอู้เน็ตเซียมล็อกประคัดเทียนตีเละบุกอะไอ้ห่าก็ล็อกกังโอเคโอเคเอสเคลามินเอสเคจักรโอนันทีอันดมิฮิอันินลินดาแล้วเองโซลิไฮรัมเตนันทิปกาอันนี้เขาฮิตนันวัลลุตไลฟ์แฟนนี่ฮิอันินหุ่นอเปลต่อช่วงปุ่ยเท่าเอ็นตูคานี่ไม่เหม่นะมินดิมแฟเดออุลาโอแต่อันินตียาโอเลยนี่ให้ปุ่ยโดนขบไม่เลยส่วนนินตัวหน้าเฮียนินประคัดที่กันลักงาก็กันลาสเมสเตอร์ในโต๊ะบ้ากันเตียนโดเทตักยังไงหักสามสามอ่ะมินเราหักสามสามไม่เต๋อโว้ยสักขบไม่ให้ละมาเฮียนิน ASF ASK มอยมิโอเซียนอินโดนัมบัวละอินดิมนัตูอินดิมนัอมตูนี่เราต้องจิมเมียแม่จังตาตังไอ้ริงเชตรอต่อบก้าขโมยอินการในฉันนันทีสกูบิดูดูสกูบิดูปั๊มปั๊มเจ้าเฟนฉันนันในช่างอาขบไหม PC เฮียนี่ไงเบนโดน PC ยังไง PC ปุ๊บสิละวะการในสตัมป์เป็นเบนเพราะสุดโดนอะ
ถูว่าด้วยกันเราเอเลพดตั้งอ่ะให้ติไลเฮียนี่นะบัลมันนั่นเบนงอกเข้าแม่นะส่วนนี้จานินฮิปูลบีจันลีนะมิสตอบเดียนนั่นอีกตัวไอ้ตั้งตีรินรวยจุเลกะทูตูรินส่วนนี้ซอสเกเฮียนี่เบนเวเลตัวน้อซอสเกก็เกนกระจาเบนเวเลียตัวนินดราก้อนเกมเฮียนเบิร์ดสโลเบนตอบก็งอยมีโยสเฮียนนี่ไงเบนเวเลียงกันปะโมยาบุนังรันเตียตันเจอินอีปะโมยังไงอินป้าไงสเกลันปังอีสักเกมซาวลานูเต้นรันเตียนรันฮาวฮาลบอร์ไม่ยะมิงโมยเฮียนนี่ไฮโลสันละฮาลโลนุ่มนี่มันนี่เฮียนฟอร์สปิกะเฮียนไฮโลสันนัดโดนแง่เฮียระดังXbox ซอสเกน Xbox รุ่นละห้าตัดไม่เลยมิงโมยเลยสกูบิดูกระตันนั่นเตียโอ้ลอนอูลฟ์619เฮียนนี่ซานารันละCrazy Kitchen เบลเลอริกลาวลาเวเลห้าบุกอะชาโดฟกี้เล่พีซีนออกมามันนี่เฮียนั่นแหละก็เลยตัวเนาะชาโดสุกี้ไม่เฮียนหายแล้วส่วนหนึ่งตั้งเองเนี่ยชาโดสุกี้เฮียนอีฟนะอีฟบางแล้วเริ่มบวชเสียเฮียนอู้รุนก็ว่าอู้ก็รุนเตี้ยตัวเป็นที่ไงอู้กันเสียโตสีแล้ววะอู้เจ้าเตี้ยอมเวนี่ชวนแซนรุนเสียมโรอรุนเตี้ยอู้เจ้าเตี้ยข้าไงอู้เจ้าเตี้ยโซกอู้เจ้าเตี้ยไงอู้เจ้าเตี้ยข้าอมเวนี่ชวนทอมรุนในข้าโรใช้ตัวหนาฮะจากวันเกมบางเฮียนลูกัดจากวันเกมบางเฮียนลูกัดที่รุนเล็กนี่เราหนังห้ำโดนมังสักเสะอารุกัดอารุณตัดไม่มวนปุ้ยตูดมาสมเครื่องอินอปป้าหิงมวยกันจันโอกันชุ่มกวยนั่นรุนตีอะและมวนปุ้ยจังรู้การในชั้นจิบก้าการในเลเอสเกฟเซนสังหะดูนครบไหมปุ้ยโดนในหันนี้ให้ลาสเมสเซนต่อบก้ามันหมดนี่เลยให้น้อยเตะใช่ฮาร์ปเปอร์มิซาบินไซเบอร์ฮันเบน่าสกูบิดูปั๊มปั๊มเฮียนี่ยังไงเบนเบนก็เนาะตั้งยืนเบนเบนห้าสักไม่บ้าไอ้งั้มโต๊ะโดนนี่นี่มอยมีโอเฮียนี่ไงปิดโดนไอ้สเกลลำปังเวลารุนนะโดนนี่นี่เฮียนเวลารุนนะโดนนะช่วงนี้พีซีเลสก็ไปดูปั๊มปั๊มเฮียนั่นปิดมาแล้วนะเซซินารันมังรอนอังเรียวไม่ได้นี่เฮียนี่สกินปั๊มรอนไปมอยดูนครบไหมยะเมนเบสควอตวินส์รอนที่อาการ์เนชเกมมิ่งลำปังปั๊มรอนอันนั้นเอ็นแอนควอตเต้นรอนจอยออกมานี่ยูทูบชาแนลลำปังอัจฉริยะนี่เราปุ้ยเล่ไหมพีซีลิงอะไรกูไปดูปั๊มปั๊มในปักกุยตัวนั้นนั่นเฟลเลยฮาร์บุกอะฮาร์ปเปอร์มิโซที่ผมตานี่เห็นเงี้ยหลักโดนเลย์ลาร์นโซฮาร์ปังเมียจะรับสร้างเรนไทป์ปะอนาคตเขียนสอบปุ่นในเอ็นเฟงอันนั้นติดรูปไปแล้วไหมฮาร์ปเปอร์มิโซยันติควอลดัวอ่ะเองตักกันมังมั้งสิบ้านน่าหลับตาเอ๊หุ่นลำโดนเนี่ยตัวนี้ตัวนี้ต้องไม่เราเตะเฮียนินเม็ดกันจันทร์ห้าไม่โดนปุ๊กอะหุ่นลำเละเละโดนเนี่ยการในเละ
ตัวนี้ตุ้มตัวที่ฮีกันเอสเลยก็สุกี้เอสเกตันี่ยะเอสเกลัมปังเฮนสควอตลีดเดอร์ฮิสคูบิดูปัมปัมนี่ยะตัวนี้ก็สุกี้ลัมปังเฮลอนอูฟ619นี่ยะปูลบีฮีอันสันลีน่าตัวฟาร์สต์ราวน์บีกับเฮียนสันอินอ่ะเฮียนอินสันลีน่าตัวนั้นเขียนตัวที่เม็ดนุ่งเบอร์นี่ตัวดราก้อนเกมเมอร์ฮีนอร์ทแฮมก็กระเชียร์มันต่อละมันชั่วกระทามทามไปเลยโอ้เล่โอ้เล่โอ้เล่อินเบน้ำมั่วละอินดิมนะตัวเราอมเราตีแต่ขันนี้อันนี้อันนี้ดิมิเราตัวละไงล่ะคาร์เนสโก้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 คาร์เนสโก้โก้โก้อันนั้นตีอะคาร์เนสลำพังเฟ้นสันในชะกบไหมพีซีอะลิงกับมังอะพีซีไงพีซีอะฮันนี่ตัวละไงล่ะนี่เฮียนินแต่เฮียนบ้าจังรานไหมแต่บทลำพังอะเฮียนเอ็กซ์บอกออกมาตัวปะสันแล้วฮันอมรานปุ๊กอะลายเฮียนอีฟเละมอยมีโอสกินอะไรบ้างฟังเวอร์ติปุ๊กอะว่าเรารู้ตะขานี่ไอ้รีคอร์ดกอลเวอร์อีมอสเนี่ยมอยเตปะลิงปอดเขากอลฟัวฟัวไหมสันเละปกุยตัวแฮแต่เฮียนเราออกมาสกูบิดูปั๊มเฮียนเน็กบุรุมาจากไหนคอมเมนต์เชียร์ละเคลียร์บิ๊กอินเอชาก็จันเจนี่เอาเต็มจันทีบอยชาคบไม่เชียร์แซงฮาร์บุกเลยอ่ะโมยมิโอสแลมสุกี้ชาดอสุกี้เตลัมปังเราอมมาให้ละมาเฮียนินไฟต์เอ็นตูดตักทีเราอมเราว่าเอ็กซ์บอกไปอินโอ้โซเอฟเกงเงาลอนอูฟิเอาไอ้ติดเดือดเงี้ยนี่ไงโอ้บางเตียนเน็กถูอันนี้จะชอบก็ลงให้คุ้ตัวนี้ตบลำปังเห็นเก่งหน้าโดนเนมนี่เห็นมิเท่าเฮียนทิ้งมวยเท่าสองห้าละโอ้ฮาร์ปเปอร์มิเซอร์ที่เตะกุดตุกเอาเล่นนั่นไหมตบลำปังเก่งอ่ะเราติงเจี๋ยเราได้วะดูตักมวยอ่ะจังโหลเลยละมาเฮียนนี่อัตลันเซมันโดนเนมนี่เฮียนครีดกิจการเร่อร้านเร่อโอ้ตบลำปังเห็นเบย์มาเซรัตกิลสันนั่นไหนเราเบย์ฮาร์ปเปอร์มิซาวต่อไปนั่นผมปุบไหมจะชวนนินพีซีอ่ะต่อไปตาแต่ละนเบงอ่ะแล้วพิงมวยฮาวินแล้วมาเห็นครีดกิจเชียร์หลุดชุกอ่ะเอาหลุดหลุดจุดงั้มโดนเนี่ยมันเห็นเอาเลดสันแหละพุทธะขานินแหละการในลำปังเห็นตาแต่ละนหาปังไหมจะชวนนินแฮแต่เห็นเอ็กซ์บ็อกซ์ตับแหละลอนอูฟีซอสเกลแหละลอนอูฟเอ็กซ์บ็อกซ์แหละซิลวานาลอยไปอ่ะโอ้เล่นกัดมีไม่ให้ตาเฮียนินเอ็กซ์บอกเฮียนังงำขบไหมร้อนโอเฟนดีมเราขบไหมตัวหน้าเฮียนินเล่นตาเฮียนินพีซีแหละโอสกูบิดูเฮียนินตาตาลากันตัวมาร้อนโอเฟนซอสเกลแล้วถัดแหละบอกซอสเกลถัดแหละสักเบอร์ห้าสิบตัวละเบอร์ที่ตัวละง่ายอย่างชวนนินเล่นเฮียนินตาตาเราแหละบอกก็ให้ละมาเฮียนินพีซีเท่าเฮียนรุดเฉาแหละบอกอะมันบ้าฟลายหันตีบวยเร่ๆแต่ยังตีนมึงมวยเขาวินาลงกันเลยอันนี้เฮียนินอันงามสักสักขบไหนเลยดาวน์เกมมาสเตอร์เขาโอ้ข้าโอ้ที่เหล็กตาเอ้ดาวน์เกมมาชิดรัดไหมหันไปชิดเอ็มข้าสาดอสกี้ทิ้งเหล็กใครจะกินชิดเหล็กแหวงห้าละมึงมวยอะซอสเกมส่วนชนะมวยมีโอสเตอ่ะปวดเข้ามาอ่ะพวกโตนะพวกโดนดุซอสเกนถัดเหล็กงานนิ่งมวยที่โดนนิ่งมวยที่ร้อนอุ่นสิ่งนิ่งมวยถัดเหล็กงานพีซีเอ็นร้อนอุ่นอ๋ออ่ะหดเฉลหนกหมกไหมพีซีฮิโอถัดเราไม่ยังก็ตีนี้ยังขัดตาฮานี่เขาไม่รู้ตีนี้ยังจุดชวนนี่ให้ละมาเห็นบ้าฟ้าฝนอะไรเละเวเละงานละซอสเกปโปเราก็กูสั่งมันเจี๊ยเราเดียวไอ้ก็สุกี้ลำปองเราชุกทักนายเสียลำปองแฮแต่เห็นปกุยต่อแหละสั้นปล่อยน้อยไปต่อครบไหมฮาร์ปเปอร์ไม่เจ้าแหละสกูบิดูปั๊มใช่สกูบิดูเฮียนินสั้นที่โอ้งำโดนเลยโอ้สกูบิดูเจ้ฮาร์ปเปอร์ตันเสียฮาร์ปเปอร์ตันเสียสกูบิดูอินทัดโดนสกูบิดูอินทัดตาเราโชว์ไปเลยหัวละโป๊ะเต้ให้เราโชว์แข้งงำโดนเลยมีแต่เราหักเลยรอกไงคานี่นั่นตั้งร้อนตัดไม่ให้ลำปังพี่โอ้การไม่ลำปังเองตระเวนประคัดอันหนักงาละจุดชวนนินดราก้อนเกย์มาละหูพี่โอ้ตีเด่นคุ้งเบ็ดมักไม่ให้ละมาให้สกูบิโดยิ้มหมดแน่งั้นครบไหม
โอ้ดราก้อนเกมเมอร์นะอุ้มสวลตัดเมย์อุ้มซุยน่าลำปังอ่ะซาโลสุกินดราก้อนเกมเมอร์แล้วทัตตาพิซซี่เต้อะไรอันลุดทะเลห้าละพิซซี่อันมวยมีว่าซีทัตโต้เลยโอ้มิงมวยปล่อยซีเนอร์นทีวีเอานายรอนิมพาเดอร์รวยอ่ะโอ้โหไม่รู้อะไรนี่ดังมันชื่อหน้าฮันซิลวานาค่ะส่วนนี้crazy kitchen บ้าฟันละเละแต่แต่ถ้ามาเฮียนินก็สุกี้ลำปังนี่มันสุกแหวง่ายค่ะและตาตาละให้จุแต่อุ๊บนึกโมยที่โตนึกโมที่เราเวที่เราเวโอ้ยิ่งเห็นตาตาเลยเลยนี่อีฟอยนะซาร์ปาร์ตาด้วยไหมซาโลสุกี้ crazy kitchen แล้วทัตตาหิ้งโมยอะแล้วนู่นเห็นหิ้งโมยแล้วทัตเวเลยถ้ามาเห็นซอสเกตร้านเชนัสขบไม่ค่อยร้านเชลล์เองกันเองโดนโอ้ซอสเกตที่ฮาร์ปาร์มิเซนซาโลสุกี้ทัตตาโลโนฟินซอสเกลทัดเวลเลยบอกโอ้โอ้โอ้เห็นละมาเห็นสกูบิดูปั๊มปั๊มการ์เนสลำปังเห็นสันฮีตัวประจังตัวเองเช็คคันเนียนนี่เราเลยอุ้มงัดงัดเมียทีมไฟดาบัวเราได้ซ่งจัดเมียนี่เห็นไอ้หัวหลักโลโตง่ายนี่ละมาเฮียนินพีซีเฮียนินป้าฟันเลยอะสกูบิดูปั๊มปั๊มแนนอะไรนั่นมาพีดิ้งเฮียนก็สันเลยแห้งอัดแข้งทารังขบไปโอ้โลโนฟินซิกซิกวันไนน์พี่เสียหดนกนกแม่โอ้เละนิ่งมวยอ่ะรอนผะรวยแม่รอนกลางน้ำหมาเช่นละโลนูสกลางเช่นมันแต่ตาเฮ็ดละหมาเฮียนเอสเกย์นะรอนปุยงาลวัดบุกอ่ะดราก้อนเกมเมอร์ปุ๊บรอนสุขทัศน์ขบเลยโอ้พี่เสียเฮียนปุ๊บเละตั้งอันที่เงินติดโดนพี่เสียตานเฉลี่ยโดนไงเข้ากายเละแต่เจ้าเลือดไม่พี่เสียปุ๊บเลเวลเลเวลเราในตัวกิ๊บส์ปนีอะเราในโต๊ะบุกอ่ะติดชัวนินเฮ็ดละหมาเฮียนินcrazy kitchen รันรูดทันมันเราโอ้ยไปเลยตัวขโมยให้รวยเด็ดนกนกไม่ตัว crazy kitchen ตัวทำไมเห็นในวิวิร์นัลน่าสะกดไปเลยส่วนนี้พิซซี่แต่รูดโชว์เสียงเนี่ยสังหารนี้ไปเลยไปกินอัลจีช่วยไม่โอ้มวยมีสินพิ้งมวยแล้วทัตตาโอ้โอ้โอ้ปุยตัวนี้เราวินตัวน่าห้าเราทิ้งหล่นเลยตาเดินไหมโอ้เลยแต่ช่วงนี้ตบลำปังอ่ะเก่งฮาร์ดันตัวมาพีซีเต้นซอสเกนินฮาร์ปาร์มิโซนไปรอนโดนะฮาร์ปาร์มิโซนการเชิดชกไทยโดนเอ็มการชกโดนเอ็มพีซีเอ็นทัดโดนเอ็มโอพีซีเอ็นฮาร์ปาร์มิโซนแล้วทัดตาบดลำปังอ่ะเฮียนี่สกูบิดูปั๊มปั๊มค่ะครีดิคิดถึงแล้วทัดเวลเลยบอกเว้นเนี่ยตกแอมประคันเบเว้นลักสักมักมักโตไหมอ่ะรถเทียนแล้วงมโดนเอ็มโดนอุสเตียนเอ็มรถผมกับสันและพุตตาสเปเชียลมิตรเราติดเฉลี่ยโมยมีโอสเทาวลายรอนชุกระกันสุกี้ลำปังเข้าฮีแห้งแล้วอมคอมทับไม่จะเตียงบอกกันก่อนในโซ่ให้ได้มุนอะไรนั้นบีรู้ไงเวเล่ทำตัวไงซอสเกียบกอันจักเลต้าซอสเกียเลต้าทำพวกเราแต่เราเฮ็ดละมาเฮียนินการในชาวนรุ่นชาวเวงห้าละขายเราสินผ่าเลยแต่ด้วยไม่นิ่งมวยโอ้อะผ่าสักเฮียนิริงดไม่ต้องขั้วชัวผ่าสักหันโหเพย์เฮียนิริงดก็ผ่าสักเจ้าโหไม่รู้ติเลนียมตัวหน้าพวกขันมวยมีโอสเตปุให้ตัดให้ละมาเฮละมาซิลวาได้เลยกุยตัวนั้นเป็นงัดงัดบุกอ๋อพิเศษรอนฟรีอะรุ่นทะเลไหมต่างชาติตัวนั้นเราอมเละบุกซาโดซาโดสุกี้ขันแล้วถัดเละบุกอ่ะพิเศษปอไปเลยกินอันนี้มดไม่ต้องหาเนี่ยโอ้เวรีนะฟอร์นอตไม่เลยตอนนี้เราติดเซเว่นแหละบอกมันไม่เนี่ยตกตักแอมตัวไหนเห็นทรัฟเฟิลเวนันนี้อ่ะกดเพื่อนข่าวเราการในเละกัตสุกี้เอสเกตันนี้อันนี้เรดทีมลำปังฮีกัตสุกี้เอสเกตันนี้จวนบลูทีมฮีการในชนนี้อ่ะจวนนี้ตัวไหนเห็นตบลำปังกันเอ็นเท่าไรง่ายละง่ะตบลำปังอ่ะฮาร์เปอร์มิโซเฮนสันมังอานี่ปอโอบังเด็กเป็นตานเท่างัดงัดเมียมอยเนี่ยน้องดูแลตาโมยบุระจวนข้ามองถือตีเนียงมอยเนี่ยตานเท่าเฮ้ยทำไมเฮียนินฮาสุบิดูปั๊มปั๊มเฮ้ยแล้วเบย์รอนตุ้มแง่นี่ตานเลี้ยจุกเมียโออันนี้รอนชุกทะเวเลยบอกอาการในลำปังเนี่ยไปจะอุ้มไงโดนเนี่ยตาเฮียนินโอผ่าเละตัวด้วยเลยเลยมาเสด็จละเล็ดมันละเมนนี่เป็นเล็ดเล็ดแต่ฟังแม่ตาเห็นรถเที่ยวอมโตบกรถเที่ยวสวงอ่ะไม่ไปเล็ดไงตัวละไงแต่มาเห็นนี่ตัวนี้ตาเห็นนี่นั่นเราละบีรัวเป็นเรื่องก็อมหลังเล็ดเล็ดมันนะแต่มาเห็นนี่ร้อนอุบสักส่วนนั่นที่เว
Xbox เนี่ยฉันสุขันยินไปโดนแง่ Xbox เนี่ยวันวิววันนี้ได้งำตอกขบไปเลยอ๋อแล้วร้องโนฟาเลต้าซอสแก่ปอเล็ดเวล่ะบอกว่าไปเล่มเราเว้นไอ้เชมันเชมเล็ดเวล่ะไงปอเชียต่อเราค่ะทุกส่วนนี้ฮาร์เปอร์มิโซเฮียนเลนเคลียร์เวล่ะอาเฮตมาเฮียนินดราก้อนเกมอัตเตอร์ใครกิจเตห์นอมาพิงมอยเนี่ยกันป้าบนกิจการรันโดยโอเมนที่บอกว่ากัตสุกี้เฮตุเบรนเซียสุกี้ขโมยขโมยกัตสุกี้ลำปังปนเส้นสังอาการเนสปนสุกี้บอกกินอันเส้นเส้นลำปังแหวะเพราะอะไรตุ้มแหวะเลยอุลาชโอแม่ตมาเฮียนี่นั่นลอนอุสก์วันนั้นบีรุเกอร์แม่อันหูเราไงนี่ตุ้ดเตียงบอกกินการเนสลำปังห้อยบีรุแหวะทับแม่บอกว่าติดตัวนี่ตบลำปังอันเท่าตัวไงตบลำปังอันลิงเท่าเลยค่ะเกี่ยวกันเลยแหละเทียมครบไม่ลิงเฮียนี่ปลีถัดตัวไว้ขัดที่ซิสปังอันในตัวบอกโอ้อากาศเป็นตะผาเลยอะโอ้ผาสวยเลยตาว่าหันไปทีนตักเอ้มันผางุ่นโตเนี่ยนั่นที่ไงนี่โปะมันอันโปะมันทัดเทแต่เรื่องเนี่ยอ๋อมิ่งมอยอ่ะมิ่งมอยอ่ะตุนอ่ะเฮียนินอากาศสุกี้ลำปังเฮียนแท้แม่นเบ็ดได้ว่าการเนสลำปังเฮียนินรถลากันตุมาสุบิจุดปั๊มปั๊มแต่งทอดเด็ดเด็ดพินนั้นหลากหลายมอยอ่ะมันแข็งขามอยอ่ะมีออสเซียนเต้ละมังอ่ะมอยอ่ะทิกซัดไม่ชาโดยนะทัตตาส่วนนี้ crazy คิดเชียนนินรถอุจจาระที่มวยรถทับเวเลยรถแต่ละจำเนี่ยรถแต่ละจำรถแต่ละจำโอ้โอ้โอ้โซเกียนรถอุจจาระทับเวเลยกันปุ๋ยตักแอมฮาร์ปมันก็เลยกดไปดูแล้วทับเวเลยปุ๊บรถอินซูบันตักแอมได้เอสเกลลำปังเนี่ยอันละทัดเมนรถจุดจวนนินจุดจวนนินตัวนั้นหันหันทีเดียวล้มเนี่ยหันไปหกเคลังจวนนินตัวนั้นนั่งกินหุ่นอ่ะแกก็หุ่นอ่ะตีอินอินก็เดาทับไม่บอกกันรถทวีร้องกลองอ่ะจุดจวนนินอินเบลเล่ลุยลุยไม่ตัวละง่ายอ๋อการเนชลำปองโซเคียนในหม้อในรถเขาเล่าละก็สุกี้มันก็ตีไล่นี่ไงเขาใช้เสียงละเราอ๋อการเนชลำปองในรถอันละร้องกลาตบลำปองอ่ะจุดนินมีตาเฮียนินหม้ออย่าเตะฮาร์เปอร์ไม่เจ้าเตะครีสกิสเทลปนเราอมทับไม่เสียงไรเฮียนินรำเราแข็งตูรเราเสียงแง่นี้เราหัวก็มีตาเราอมทับปะคอมเมนต์เตอร์กับทีมเรากันตีนแอ้คอมเมนต์ให้ฮาร์คบเองไปขัดมาตีนอยู่สองเฮียนตูสองทูนินตีไงน้ำฟักที่ทำใช้เราคบไม่อาป่วยชาคบไม่ให้ให้มีตาพูดมาละมิ้งมอยเท่าเองมิ้งมอยอ่ะมิ้งมอยอ่ะรุ่นแดดช่วยไม่รอดเลยก็ไปดูปั๊มปั๊มเต้นลุดงอมโดนเนี่ยลุดงอมโดนเนี่ยฟอสเกตเฮาเองตลอดอันติเชียโอ้ร้อนอุ่นแล้วหดหนักหนักไหมโอ้เลยการเอสเกลำปังเฮียนเป็ดสดขบไม่ฮะการในลำปังเฮียนเราตั้งเสาเสียด้วยไงดูนะเฮียนนี่มันเครียดหมดไม่แห้ร่างเฮียนหิ้งมวยเฮียนปุ๋ยตู้มาบอกขบไม่หิ้งมวยแหละโป้จะให้เขาโดนเนี่ยโอ้ลำตาจะด้วยด้วยไหมอันตาเล็ดเท่าเล็ดทูลโอ้เลยอีกแน่นXbox run view loot source ke lam pa ron pok da sup na ko bi du pom pom in tier tau nei ngal poka o le crazy kit sin hi mo ta thu mo ya ni o sin source ke ko bi du pom pom in tier nei le bok pc en lo that ve le bok o le mo ya in tier tau mo ya da bok ki lo nei o le es ke lam pa hon thi ta vek mei le carnage lam pa nga pa hi da man o ma ni hi din อันพุ่งตั้งเทโดเนี่ยอารมณ์ดำแหละไม่ทราบเป็นตัวล้นโอซิสเซ็นสองประเทศไล่และอมแม่อันนี้สกูบิทิวปั๊มปั๊มและชาร์ลส์สกีก็เชี่ยนิ่งนวลสตักเก็ตตัวไหนให้เงินลูดเพย์ตัวและยิ่งหมดแต่สักไงตัวง่ายบายบายเตะติดถูกหายล็อตมิ้งมอยอันบายบายตัวโอ้โอ้โอ้บายบายตัวไลน์โอ้ยที่เต๋อลุกตกออนที่มันแต่เราโอ้เลยล้นอุลฟรอนซ์พวกเละมันลัดไม่เละให้บ้าบายรักต่อไล่เราแล้วเสร็จมันเละบอกซีเราบ้านป่วยทักชินเนี่ยส่วนนี้นะทารันนอร์เละไงโดนะตัวไหนเฮียนี่นะกัตสุกี้เอสเจฮอลแล้วมันพวกเละทับต่อไหมส่วนนี้การ์เนชลำปังพอลันซ์พวกเพย์เฟลเละต่อบอกว่านี่เฮียนี่ตรงนี้นี่ตีเละตอนนี้บ้าบายรักต่อหนูอ่ะโอ้เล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 ฟุตบิดูปั๊มปั๊มเฮียสั่งให้ชัดเลยลูกกาดบอลนี่วิ่งปกปกต่อไม่โอ้เลไฮโลสเลเอ็กซ์บอลลูดเท้าเวฟห้าล้านหัว
อันนัวอันแข็งเทเบเลยงานออกนี่มันกัดไปตั้งผาเลยลุยโตบอกว่าขาดไปตาเห็นการมันตักตักชินแล้วนี่มิงมอยอ่ะมิงมอยอ่ะโลดันหักเลยตอนนี้นรกปุ๊บโตรกโดนปุ๊บเสียโตแล้วตัวนั้นส่วนนี้การเนสลำปังเห็นฟิล์มคูดตรงนั้นไปโตโดนนั่นที่ติดไลน์เนสเกลำปังปุ๊บมันฟิล์มคูดโตขบไม่ที่สักโตลองอู้มันตีเนียงโอ้โหส่วนที่โตระวังอุ่นตีเนี่ยแต่เห็นมาแห่งบีรุปทับไหมอ่ะรูปดูปมปมเท่านั้นว่าลดมันว่าลดเจ้าเจ้าตัวแห่แต่ลิงินลดบุลาแล้วอมบกอ่ะลิงินตบันเพียเละบกอ่ะติดตัวนินลดอุตเตนและบีรุนเลดเลยอ่ะลดบุลาไปเราเดือดเต็มที่อ่ะลดบุลาให้ไฟเละง่ายตัวละปกง่ายละมิ้งมวยจะปกอีโมดแน่นลดตลอดอมเละตาอันเป็นงานจัดไม่ได้การในสัมปองินก็เนี่ยสัมปังลดลักเลยเงินตัวมานี่ฮันละเละเทงัดอันนี้ตัวนี้นั่นโอ้เลยฮาร์ปเปอร์มีโซ่รันด้วยจ้ะอันเราติดดิ้งสุดเลยเลยโอ้เลยโอ้เลยกระบะเฮงฮาร์ปเปอร์มีโซ่ที่อันเราเบรกแล้วนะพี่เซียนเราถัดตาโอ้เอ็กซ์บอกกับยูรูตาโอ้ตัวนี้สัตว์เลยเลยตัวนี้โอ้มันต้องหันปุ๋ยแหวโอ้ยไฟเทียนแล้วถัดแหละพวกลิงอินทรีปุ๋ยเกี้ยวในตาไม่เนียกโดนเองไม่เนียกโดนเองหลานเสียมันตัดในร้อนอุ่นเอ็กซ์บอกกันอะไรที่นั่นลุจิละโอ้ยไฟเทียนเราก็ถีบผาโดนนั่นถีบผาช่วงเราเร็ดติมลำฟังเทียนโหลดขาหันหลักเกี้ยวให้ยันละหิมผาเล่ลไหมส่วนนี้ให้ไลฟ์มันอะให้เบย์นะสักครบไม่อะฮาร์ปเปอร์มิเซลที่จะแข่งสมนี่รันดัมจากตัวครบเป็นการริงอ่ะโอเอสเคลำปังที่ปกุยตัวเองถัดเละตัดเมย์ติดส่วนนี้นั่นเว้ยเละตาพันป่วยตักเอ็มโอฮาร์ปเปอร์มิเซลปุ๊กอรันพวกอ่ะฮาร์ปเปอร์เซียนี่นะพวกได้รันชันหิมเราโดนเนมไงดอมตลอดที่ฮันการ์ในชันจักอ่ะสกัดสุกี้เอสเคลแต่ฮันจักเต๋อเว้ยนั่นป่วยตักรึตันนี่ขานินสานินะกันไลฟ์ชวนเราดูตกเลยไม่ยังอ่ะนักทุกสันละมาแต่ดาริเอตบอร์เฟลจังอินทร์เนี่ยกันเราตุบังอ่ะใจนั้นเราเอ็นตูงงแต่จุงอ่ะกันเราตักจัดจัดนี่ first round ฮีสันอินเนี่ยนักทุกเลยทุกเลยเนี่ยอินทร์นิสานแค่นักเข็มตัวนี้อ่ะจุ้มมีส่วนจุ้ม